ޢަލައިކުމް. ފަށާއިރުގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކު މިއަދުވެސް ބެލުންތެރިންނާ ބައްދަލުކޮށްލީ އަޅުގަނޑު އާމިރު އަދި އަޅުގަނޑު އަޒްމޫން. މިއަދަކީ މި ފެބްރުއަރީ މާޗް މަހުގެ ހަވަނަ ދުވަސް، ދެން ޖުމާދުލް އާޚިރު މަހުގެ ހަތްވަނަ ދުވަސް އަދި ފުރަބުދުވަރު ނަކަތުން މިއަދު މި 8 ހަފްތާ މިއަދު މި ހޯމަ ދުވަސް. ރަނގަޅުތޯ؟ ހޯމަ ދުވަސް. ރަނގަޅު. ނަމާދު ވަގުތަކަށް އަޅުގަނޑު ބަލާލަން. މިއަދުގެ ފަތިސް ނަމާދު ވަގުތަކީ 5:03. މެންދުރު ނަމާދު ވަގުތަކީ 12:21. އަސްރު ނަމާދު ވަގުތަކީ 3:33. މަޣްރިބް ނަމާދު ވަގުތަކީ 6:21. އިޝާ ނަމާދު ވަގުތަކީ 7:32. މީ މާލެއާ މާލެ ކައިރި ސަރަހައްދުގެ ނަމާދު ވަގުތުތައް. 7 މާޗު ކަމަށް ލިޔެވެނީ އެ ކުށެއް ދެއްތޯ؟ އެ ހަމަ މި ލިޔުމުގެ ކުށެއް، ރަނގަޅު ގޮތަކީ 6 މާޗް އެހެންނޫންތޯ؟ ދެން މިއަދުގެ މޫސުމާ ބަލާލާއިރު މިއަދަކީ ހަމަ މި އާދައިގެ ގޮތަކަށް މޫސުން ރަނގަޅު ދުވަހެއް ގޮތަށް ފާހަގަކުރަނީ. ދެން ކުރިއަށް އޮތް 24 ގަޑިއިރު މޫސުން އޮންނާނެ ގޮތެއް މި ވިދާޅުވެދެއްވާނެ، ދެން މި ލަފާކޮށްލާ ވިދާޅުވެދެއްވާނެ މޫސުމާ ބެހޭ އިދާރާއިން ޕްރޮގްރާމްގެ ތަންކޮޅެއް ފަހު ހިސާބުގަ އަޅުމެން ގުޅާލާނެ އެހެންނޫންތޯ؟ މިވަގުތަށް ފެންނަން އޮތްގޮތުން ރަނގަޅު މި ވައިވެސް މަޑު، މި އުޑުމަތި އެހާ ގޯހެއް ނޫން. ވިއްސާރަ ދެންމެ ދެންމެ ވެހިދާނެ ކަހަލަ އަލާމާތެއް އަދިއެއް ފެންނާކަށް ނެތް. އެހެންވީމަ އަޅުގަނޑުމެން ކަސްރަތުގެ ބަޔަށް ޖެހިލާ ކުރިއަށް ދާން. ބަލާ ފަރާތްތަކަށް އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން. މިއަދަކީ މި މާޗް މަހުގެ ހަވަނަ ދުވަސް އެހެންނޫންތޯ؟ މާޗް މަހުގެ 6. ވަރަށް ތާރީހީ ދުވަހެއް އެހެންނޫންތޯ؟ ދިވެހިރާއްޖޭގެ ތާރީހަށް ބަލާފިއްޔާ މިއަދަކީ ވަރަށް ތާރީހީ ދުވަހެއް. 2014 ވަނަ އަހަރު ދެއްތޯ ކަމެއް ހިނގި. އާދެ. ސުޕްރީމް ކޯޓުގެ އަމުރަށް ނުކިޔަމަންތެރިކަމުގެ ކުށުގައި އިލެކްޝަންސް ކޮމިޝަނުގެ މެމްބަރުން 6 މަހަށް ޖަލަށްލުމަށް ހުކުމްކޮށް، އަދި ކޮމިޝަނުގެ ރައީސް ފުއާދު ތައުފީގާއި ނާއިބް ރައީސް އަޙްމަދު ފަޔާޒް ޙަސަން މަގާމު ގެއްލިއްޖެ ކަމަށް ދިވެހިރާއްޖެ ސުޕްރީމް ކޯޓު ހުކުމް. ކޮމިޝަންގެ މެމްބަރުންނެއް ނޫން އިނގޭތޯ. ނާއިބް ރައީސާ ފުއާދު. ފުއާދު ދެއްތޯ؟ ފުއާދު މައިގަނޑު ގޮތުގައި. ދެން ވަރަށް ތާރީހީ ދުވަހެއް އެއީ މި ރާއްޖޭގެ އިނގޭތޯ ޝަރުއީ ނިޒާމްގެ ބާރު އެއީ އިނގޭތޯ ހުރިހާ ބާރަކަށްވުރެ ގަދަ އެހެންނޫންތޯ؟ މާ ވަރުގަދަ ބައެއްކަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ދުވަސް މި މާޗް 2014. 6 މާޗް 2014 އެހެންނޫންތޯ؟ އެއީ ފުއާދު ތައުފީގްމެން މި ވަޒީފާގެ ދާއިރާގެ ތެރެއިން ކުރި ކަމަކަށް ދެއްކި ވާހަކަޔަކާ ގުޅިގެން އެހެންނޫންތޯ؟ ސުޕްރީމް ކޯޓުން ސުމޯޓޯ ކިޔާ އެއްޗެއް ހިންގާ އެހެންނޫންތޯ؟ މި ފުއާދު ތައުފީގްމެންގެ މަގާމު ގެއްލިއްޖެ ކަމަށް އެހެންނޫންތޯ؟ ކަނޑައަޅާލި ދުވަސް ދެން ވަރަށް ތާރީހީ ދުވަހަކަށް ވާނެ. އޭގެ މާނައަކީ އިނގޭތޯ ރާއްޖޭގަ މި ޝަރުއީ ނިޒާމު ހާއްސަކޮށް ސުޕްރީމް ކޯޓުން ބޭނުންވެއްޖާމަ، ބޭނުންވެއްޖެ ކޮންމެ ހާލަތެއްގަ، ކޮންމެ މުއައްސަސާއެއް، ކޮންމެ މީހެއްގެ މައްޗަށް އިނގޭތޯ މި ގަދަވެގަތުމުގެ ބާރު ދިވެހިރާއްޖޭގެ ޝަރުއީ ނިޒާމުގަ އެބައޮތްކަން. ވަޒީފާގެ މަސްއޫލިއްޔަތު އަދާކޮށްގެން ކުރާ ކަމެއް، މަސްއޫލިއްޔަތުގެ ސަބަބުން ވެސް ސުޕްރީމް ކޯޓަށް ފެނިއްޖެ ހިނދެއްގަ ޖަލު ހުކުމެއް އައިސްދާނެ. މި ބައެއް ފަހަރު ހުރޭ ގާނޫނުތަކުގަ ލިޔެފަ މިސާލަކަށް ރައީސަކަށް ހުންނަ މީހާ ވެސް އިނގޭތޯ. އެ މީހާ ކުރި ކަމަކާ ގުޅިގެން، ރައީސްކަމުގެ ދައުރު ކުރި ކަމަކާ ގުޅިގެން، ނޫނީ ނުކޮށް ދޫކޮށްލި ކަމަކާ ގުޅިގެން، ވެރިކަމުގަ ހުންނަނިކޮށް އެވެނިކަމެއް ނުކުރެވޭނެ ކަމަށް އޭނަގެ މައްޗަށް. އެކަމަކު އަޅުގަނޑުމެންނަށް ދެން މި ފެންނަ އެއްޗަކުން އިނގެނީ އިނގޭތޯ ސުޕްރީމް ކޯޓުން ބޭނުންވެއްޖެ އަޒްމޫން ފާހަގަކުރިހެން މި އެމީހާ ކުރި ކަމަކަށް ވިޔަސް، ނުކުރާ ކަމަކަށް ވިޔަސް، ވަޒީފާގެ ދާއިރާގެ އިމުގެ ތެރެއިން ކުރި ކަމަކަށް ވިޔަސް އިނގޭތޯ ސުޕްރީމް ކޯޓުން ނޫނީ ޝަރުއީ ނިޒާމް ބޭނުންވެއްޖެ ކޮންމެ ހާލަތެއްގަ ހަމަ ފުއާދު ތައުފީގު ބަހުރުވައިން ވެއްޖާމަ އިނގޭތޯ ސިންގާއެއް ގޮތަށް އެމީހެއްގެ ގަޔާމައްޗަށް ނޫނީ އެ މުއައްސަސާގެ މައްޗަށް ފުންމައިގަނެ ވީދާ ކުދިކޮށް އިނގޭތޯ ކާލުމުގެ ބާރު ދިވެހިރާއްޖޭ ޝަރުއީ ނިޒާމަށް ލިބިފަ އެބައޮތޭ އިނގޭތޯ. އެހެންނަމަ ފުއާދު ތައުފީގު މިއަދު އިނގޭތޯ ރާއްޖޭން، ދިވެހިރާއްޖޭން ބޭރުވެ ސްރީލަންކާގަ ދިރިއުޅުއްވާކަށް ޖެހިވަޑައި ނުގަންނަވާނެ. އެހެންނޫންތޯ؟ ފުއާދަކީ ހިންގުންތެރި މި ކެރޭ އިނގޭތޯ ޖެހިލުން ކުޑަ ބޭފުޅެއް. ސުޕްރީމް ކޯޓުގެ އެ ފަނޑިޔާރުންގެ ކުރިމަތީގަ އެވަރަށް ބަސްފުޅު ވިދާޅުވި ބޭފުޅަކު ނުހުންނާނެ. ނުހުންނާނެ އިނގޭތޯ. އެހެން މި ދެންނެވީ. އަނެއްކާ މި އެންމެ ހޫނު ބޮޑުވެގެން، އެންމެ ޕްރެޝާ ބޮޑުވެގެން ދިޔަ މި ދަނޑިވަޅުގެ އިލެކްޝަންގެ އެހެންނޫންތޯ. ރާއްޖެ އަޅުގަނޑު ރާއްޖޭގެ ރިޔާސީ އިންތިހާބުތަކުގެ ހަޔާތުގެ އެންމެ ބާރުބޮޑު އިންތިހާބު ކަންނޭނގެ އިނގޭތޯ ފުއާދު ތައުފީގު މި މީޑިއާ ކުރިމަތީގަ ވާހަކަފުޅު ދައްކަވާ ހުންނާނެ ދެއްތޯ. އޭރުވެސް މިހާރުވެސް ހަމަ އެގޮތަށް ވާހަކަފުޅު ދައްކަވާ ބޭފުޅެއް. އެކަމަކު އެވަރުގެ ބޭފުޅުން މިއަދު ގައުމުން ބޭރު ތިއްބަވަން ޖެހިވަޑައިގަންނަވަނީ އިނގޭތޯ މި ދަންނަވާ ސުމޯޓޯ ކަހަލަ އިނގޭތޯ އެއްޗެހި ސަބަބުން ކަމަށް ބައެއް މީހުން ގަބޫލުކުރަނީ. ފުއާދު ވިދާޅުވަނީ އިނގޭތޯ. އެހެންވީމަ މި ވަރަށް ތާރީހީ ދުވަހެއް ދެއްތޯ. ބޭރުގެ ހަބަރުތަކަށް ބަލާލަނީ އިނގޭތޯ. ނޯތް ކޮރިއާގެ ލީޑަރު ކިމް ޖޮން އުންގެ ބޭބެގެ މަރާ ގުޅިގެން ކުރިއަށްގެންދާ ތަހުގީގަށް ތަކުރާރުކޮށް ފާޑުކިޔަމުން ގެންދާތީ ނޯތް ކޮރިއާގެ ސަފީރު ބޭރުކޮށްލަން މެލޭޝިއާއިން ނިންމި. މެލޭޝިޔާގެ ފޮރިން މިނިސްޓްރީން ބުނީ ސަފީރު ކަންޗޮން އެގައުމުން ދިޔުމަށް 48 ގަޑިއިރުގެ މުހުލަތެއް މިހާރު ދީފާވާ ކަމަށް. ކިމްގެ މަރުގެ ތަހުގީގު ކުރަމުންދާ ގޮތާމެދު މެލޭޝިޔާއިން އިތުބާރު ނުކުރެވޭ ކަމަށް ބުނެ ސަފީރު ވަނީ ފާޑު ވިދާޅުވެފަ. އަދި ކިމްގެ މަރު ސިޔާސީ ކޮށްލާފައިވާ ކަމަށާ، އެކަމުގެ ތެރޭ އެހެން ނުފޫޒެއް ވަދެފައިވާ ކަމަށް ވެސް އޭނާ ވިދާޅުވެފައި. މެލޭޝިޔާއިން ވަނީ ސަފީރު އެކަމަށް މާފަށް އެދުމަށް ގޮވާލާފަ. ނަމަވެސް އެފަދަ އެއްވެސް ކަމެއް ސަފީރު ކުރައްވާފައެއް ނުވޭ. މެލޭޝިޔާ ފޮރިން މިނިސްޓަރ ސަފީރު ހާޒިރުވުމަށް އެންގުމުން ވެސް އެގޮތަށް ވެސް އަމަލު ކުރައްވާފައެއް ނުވޭ. މެލޭޝިޔާގެ ފޮރިން މިނިސްޓަރު ހަނީފާ އަމާން ވިދާޅުވީ، އެގައުމުގެ އަގު ވައްޓާލަން ކުރާ ކޮންމެ ކަމަކާ ދެކޮޅަށް ފިޔަވަޅު އަޅުއްވާނެ ކަމަށް. ކިމް މަރާލާފަ ވަނީ މަކާއުއަށް ފުރަން، ނަމް ދެއްތޯ؟ ނަމް މަރާލާފަ ވަނީ މަކާއުއަށް ފުރަން ގޮސް ކުއަލަލަމްޕޫރް އެއާޕޯޓްގަ ހުއްޓާ މޫނުގަ ވިހަ ފޮތިގަނޑެއް އަޅައިގެން މިދިޔަ މަހުގެ 13 ވަނަ ދުވަހު. ކިމް، ނަމް މަރާލީ ނޯތް ކޮރެއާއިން ކަމަށް މެލޭޝިޔާއިން ސީދާ ނުބުނޭ. ނަމަވެސް އެކަމުގެ ފަހަތުގަ ވަނީ ނޯތް ކޮރެއާ ކަމަށް ވަރަށް ބޮޑަށް އަޑު ފެތުރިފަ ވަނީ. ބައިނަލްއަގްވާމީ ބޮޑު ކޯޅުންގަނޑަކަށް ވެއްޖެތަ؟ ވަރަށް ބޮޑު މައްސަލައަކަށް ވެއްޖެ އިނގޭތޯ. ދެން މި އުތުރު ކޮރެއާގެ ސަފީރު މެލޭޝިޔާގަ ހުންނަވާ. ދެން ސަފީރަށް އޮންނާނެ ގޮތަކީ އިނގޭތޯ ތިކަމާ ދެކޮޅަށް ވާހަކަ ދެއްކުމެއް ނޫންތޯ. އެހެން ނޫނިއްޔާމު ސަފީރަށް މި މެލޭޝިޔާގަ އޮފީސްކޮޅުގެ ސަލާމަތުން ހުރެވިދާނެކޯ. އުތުރު ކޮރެއާއަށް އަނބުރާ ދާ ދުވަހަކުން އޭގެ ބަދަލު އަންނާނެ ނޫންތޯ. ކުއްތާ ކޮށްޓަކަށް. އެހެންވެ މިއަދު އޮންނާނީ ހަމަ އެއާ ދެކޮޅަށް ވާހަކަ ދެއްކުން. އިތުރު ވަރަކަށް ބަލާލާނެ. ރިޔާސީ ކެމްޕޭންގެ ތެރޭގަ ފޯން ކޯލްތައް އަޑުއަހާފައިވާ ކަމަށް ވިދާޅުވެ، ރައީސް ބަރަކް އޮބާމާގެ މައްޗަށް ރައީސް ޑޮނަލްޑް ޓްރަމްޕް ބޮޑެތި ތުހުމަތުތަކެއް ކުރެއްވި. އެއްވެސް ހެއްކެއް ދެއްކުމެއް ނެތި ޓްރަމްޕް ވަނީ އޮބާމާ ތުހުމަތު ކުރައްވާ ސިލްސިލާ ޓްވީޓްތަކެއް ކުރައްވާފަ. ޓްރަމްޕް ވަނީ ސިއްރުން ފޯނު އަޑުއެހުމަކީ ވަރަށް ދަށު ދަރަޖައިގެ ކަމެއް ކަމަށާ، އެއީ އެމެރިކާގެ ތާރީހުގަ ހިނގި ސިޔާސީ އެންމެ ބޮޑު ކަންތައްގަނޑުގެ ތެރޭގަ ހިމެނޭ ވޯޓަގޭޓް މައްސަލައާ އެއްވަރު ކަމެއް ކަމަށް ވިދާޅުވި. ވޯޓަގޭޓް މައްސަލާގަ ސިޔާސީ ގޮތުން ކުރި ޖާސޫސްތަކަށްފަހު ރިޝްވަތުގެ މައްސަލަ މީޑިއާ ތިލަވުމުން އެންމެ ފަހުން ރައީސް ރިޗަޑް ނިކްސަން ވަނީ އިސްތިއުފާ ދެއްވަން ޖެހިފަ. ޓްރަމްޕްގެ ފޯނު އަޑުއަހަން އޮބާމާ އަމުރު ކުރެއްވި ކަމަށް ވިދާޅުވެ، ޓްރަމްޕް ކުރެއްވި ތުހުމަތު އޮބާމާގެ ތަރުޖަމާން ކެވިން ލުއިސް ވަނީ ދޮގުކުރައްވާފަ. އޭނާ ވިދާޅުވީ، އޮބާމާ ނުވަތަ ވައިޓް ހައުސްގެ އެއްވެސް ސްޓާފަކުވެސް އެމެރިކާގެ އެއްވެސް ރައްޔިތަކަށް ފާރަލުމަށް އަންގާފަ ނުވާނެ ކަމަށް. އަދި މިނިވަން އެއްވެސް މުއައްސަސާއަކަށް އޮބާމާގެ ސަރުކާރު ނުފޫޒު ފޯރުވާފަ ނުވާނެ ކަމަށް ވެސް ވިދާޅުވި. އޮބާމާގެ ހާރިޖީ ސިޔާސަތުތަކާ ބެހޭ މުޝީރު ބެން ރޯޑްސް ވެސް ކުރިން ވަނީ ފޯނު އަޑުއެހުމަށް އެންގުމަކީ އެއްވެސް ރައީސަކަށް ކުރެވޭނެ ކަމެއް ނޫން ކަމަށް ވިދާޅުވެފަ. އަދި އެއީ އެމެރިކާގެ ރައްޔިތުން ހިމާޔަތްކުރުމަށް އަޅާފައިވާ ފިޔަވަޅުތައް ކަމަށް އޭނާ ވިދާޅުވި. އިނގޭތޯ މައިގަނޑު ގޮތެއްގެ ހަބަރު. ބޭރު ދުނިޔެ ފާހަގަކޮށްލި ހަބަރުތައް ދެއްތޯ މައިގަނޑު ގޮތެއްގަ. ދެން މި އަޅުގަނޑު އިނގޭތޯ އިއްޔެ ފެނިގެން ދިޔަ ބައެއް މަންޒަރުތަކަށް ބަލާލާއިރު އިނގޭތޯ މި ލޯކަލް ކައުންސިލް އިންތިހާބަށް ރީރެޖިސްޓާ ކުރުމުގެ ބައެއް ހަރަކާތްތައް ބައެއް މި ބަނދަރުތަކުގައި އިއްޔެ ހިންގިތަން ފެނުނު. ދުށިންތޯ؟ މި ނޯތް ޕޯޓް ނޫނީ އަޅުގަނޑުމެން މި ކިޔާ ބައެއް މީހުން އަންނި ޖެޓީސް ކިޔާ، ބައެއް މީހުން މީރުބަހުރު މި ޖެޓީސް ކިޔާ. މިހާރު ނޯތް ޕޯޓަށް ބަދަލުވެއްޖެ. އެ ސަރަހައްދުގަވެސް މި ހަމަ މޭޒު ޖަހައިގެން ރީރެޖިސްޓަރ ކުރުމުގެ ބައެއް ކަންކަން ހިނގަމުން ދިޔަ. ދެން އެމްޓީސީސީ މި ހުޅުމާލެ ފެރީ ކައިރީގަވެސް ހިނގަމުން ދިޔަ އިނގޭތޯ. މި އިލެކްޝަންސް ކޮމިޝަނަކުން ނޫން ދެން. އިލެކްޝަން ކޮމިޝަނަކުން ނޫން. މި ކޮންމެ ސިޔާސީ ޕާޓީއަކުން ދެއްތޯ. ޕީޕީއެމް މަ މީހުން ބުނީ ތެދެއްތޯ އެ؟ ލޯގޯ ފެންނަނީ ގޮތަށް. އެ ކުލައިގަ ހުންނަނީ އިނގޭތޯ. މި ފިޔާތޮށި ކުލައިގެ، މަޑު ފިޔާތޮށި ކުލައިގެ، އަސުރުމާ ކުލައިގެ ހުންނަނީ ތަންތަނާ އެއްޗިހި. މި އެހެންވެ މި ދެންނެވީ މި ސިޔާސީ ޕާޓީއަކުން ރެޖިސްޓާ ކުރުމުގެ ހަރަކާތްތައް މި ހިންގަނީ މި އެމްޓީސީސީ ހުޅުމާލެ ފެރީ ސަރަހައްދުގަޔާ މި ނޯތް ޕޯޓް ސަރަހައްދުގަ އިނގޭތޯ. ނޫނިޔާމު އަންނި ޖެޓީ ސަރަހައްދުގަ. ދިވެހިން ކިޔާ ގޮތަށް އިނގޭތޯ އަންނި ޖެޓީ. ބައެއް މީހުން ދެން ވަރަށް ކަންބޮޑުވެގެން އުޅޭ ކަމަށް އިނގޭތޯ. އެ މީހުން ބުނަނީ މި ކީއްވެ ވަކި ސިޔާސީ ޕާޓީގެ ރީރެޖިސްޓްރޭޝަން ކަންތައް މިތަންތާ ހިންގެން އިނގޭތޯ. ދެން އަޅުގަނޑު ބުނީ ތިދަންނަވާ ސިޔާސީ ޕާޓީގެ މި ފަރާތުން ވަޑައިގެން ހުންނެވި ކެންޑިޑޭޓެއް ވާދަކުރައްވާނެ ރިޔާސީ އިންތިހާބު އެބޭފުޅުން ވިން ކުރައްވައިގެން ރައީސްކަމުގެ ހުންނެވި އެއްތޯ. އެހެން އެބޭފުޅުންނަށް އަނެއް އަދި ތިބޭފުޅުން ޝުކުރު ކުރާރޭ ފެރީ ޓާމިނަލް ބޭރުގަ އެކަން ކުރާތީ ދެއްތޯ. އެތެރެއަށް ވަދެ ޓާމިނަލް ތެރޭގަ ތިބޭފުޅުން ގޮނޑިކޮޅުތަކުގަ ތިއްބަ ފޯމް ހިފައިގެން ގޮސް ތިބޭފުޅުން ރެޖިސްޓްރީ ނުކުރާކަށް ނަސީބެއް ނުހެ. ޓިކެޓް ކަނޑާ ކޮންމެ މީހެއް ދެއްތޯ. މީހަކު ހުރެގެން. ކޮންތާކަށް ތިބޭފުޅާ ވޯޓުލަނީ؟ މި ޕީޕީއެމްއަށް ވޯޓުލާމާނެ އިނގޭ، މިވެނި ރަށަކަށް ލާމާނެ، ތިބޭފުޅާ ރަޖިސްޓްރީ ވެފަ މިހާރު އޮންނާނެ ހުޅުމާލޭގައި. އެވަރު ކޮށްލާ، އެވަރު ކޮށް ނުލާ ކަމާ މެދު ޝުކުރު ކުރާ ހަރެ ބުނެ އާ ދެން ތީވެސް ރަނގަޅު ވާހަކަ. މި އެހެން ބޭނުން ހަމަ ހިފަންވީ އިނގޭތޯ. އެތޯ ކުންފުނިތައް ހަދާ ތަންތަނަށް ވެރިން މި ޗެއާމަނުން ލާފަ، އެމްޑީން ލާފަ، ތަންތަނަށް މުވައްޒަފުން ލާފަ ތިބެނީ ސަރުކާރަށް ވެސް ކޮންމެސް ފައިދާ ވާނެ ކަމުގެ އެހެންނޫންތޯ އުއްމީދުގަ ވިއްޔާ. އަމީރު، ދެން މި ލޯކަލް ކައުންސިލް އިންތިހާބު ވަރަށް ކަންކަން ފަސްކޮށް، ލަސްކޮށް ހެދި އިންތިހާބެއް، މި ވަރަށް ފަސްކުރި އިންތިހާބެއް ދުނިޔޭގަ އަދި ނުބާއްވާކަން. އަނެއްކާ ފަސްކުރީތޯ ކަމެއް؟ މިފަހަރު އޮތީ މި ކެންޑިޑޭޓުންގެ ގުރުއަތުލުން އަނެއްކާވެސް ފަސްކޮށްފަ ދެއްތޯ. ދެން ތި ހަބަރާ އަޅުގަނޑު ބަލާލާނަން. މި ދެން މި އާހިރުގަ މި ބަލަނީ ދެއްތޯ ހަމަ މިކަން ނުވެވާނެ ގޮތެއް ވިޔަ ދެއްތޯ. އެކަމަށް މަގުފަހިވާނެ ހުރިހާ ގޮތެއް ދުރަށް ދެވޭތޯ މި ބަލަނީ. ދެން އެކަމަކު އަދި ހަމަ ބޭފުޅުން ހިތްޕުޅު ހަމަޖެހޭ ވަރަށް ދުރަށް ނުދެވިގެން އުޅެނީ ދެއްތޯ. އެހެން އަޅުގަނޑުމެން މި އިތުރު ބަޔަކަށް ޖެހިލާފަ ރާއްޖޭގެ ހަބަރުތަކާއެކު ކުރިއަށް ދާނެ. އަނެއްކާވެސް މަރުހަބާ ދަންނަވަން އިނގޭތޯ. މި އަޅުގަނޑު ތަންކޮޅެއް ކުރިން ދުވަހަކު ފާހަގަކޮށްލިން، އަނެއް ޑިގްރީއާ މާސްޓާސްއާ ވިއްކާ ފިހާރައެއްގެ ވާހަކަ. ހޮޓަލެއް ނޫންތަ؟ ހޮޓަލެއް އެކާ، ޑިގްރީއާ މާސްޓާސްއާ ސާވް ކުރާ ހޮޓަލެއް. ހޮޓަލެއްގެ ވާހަކަ. މި ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރަކަށް ވެސް އެތަނުން މި ޑިގްރީއެއް ވިއްކި ވާހަކަ، 1 ލައްކަ ރުފިޔާ ދެއްތޯ. ދެން މިނިވަން މުއައްސަސާއެއްގެ މި މެމްބަރަކަށް 75000 ރުފިޔާ ޑިގްރީއެއް ވިއްކި ވާހަކަ. ޑިގްރީ ސާވް ކުރި ދެއްތޯ. ސާވް ކުރި ވާހަކަ. އެއީ މުއައްސަސާ ދެންނެވިދާނެތޯ؟ މުއައްސަސާ ދެންނެވިދާނެ ދެއްތޯ؟ އިލެކްޝަން ކޮމިޝަންގެ މެމްބަރަކަށް 75000 ރުފިޔާ ޑިގްރީއެއް ވިއްކި ވާހަކަ، ސާވް ކުރި ވާހަކަ އިނގޭތޯ؟ ރައްޔިތުން މަޖިލީހު މެމްބަރެއް ކިޔަންޏާ ކިޔަންވާނެތަ ދެއްތޯ؟ ރައްޔިތުން މަޖިލީސް މާ ޝަރަފުވެރިވާނެ ނޫންތޯ؟ ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރަކަށް 1 ލައްކަ ރުފިޔާއަށް މި އިލެކްޝަން ކޮމިޝަންގެ އިއްޒަތްތެރި މެމްބަރަކަށް 75 ރުފިޔާއަށް މި 75 ރުފިޔާށޯ. އާކުޑު ކުޑަގެ ދެއްތޯ، 75000 ރުފިޔާއެއް. ދެން މި ދަންނަވާ ފިހާރައިގެ ރެޖިސްޓްރާއަށް އިނގޭތޯ؟ ރެޖިސްޓްރާއަށް މި ސެޓްފިކެޓެއް މި ވިއްކީ ބޮޑުމީހާޔާ ރައްޓެހިވެލާން އުޅޭ މަތި. އެ ދެން ލާރިއަކަށް ނޫން އިނގޭތޯ؟ އެ ދެން ކަމަކަށް. ދެން މި އަސްލު މި ކުރިންވެސް އަޅުގަނޑު ފާހަގަކޮށްލާ ހުރި ވާހަކަތަކެއް އިނގޭތޯ؟ ދެން މިހާރު ވެގެން އުޅޭ ގޮތަކީ މިދަންނަވާ ކޮލެޖުގެ އިނގޭތޯ؟ ހުރިހާ ކުދިންގެ ރަޖިސްޓްރީތައް ޑިލީޓް ވެއްޖެ ޑާޓާބޭސް އެއްކޮށް. ވޭތުވެދިޔަ ތަނުގަ ކިޔެވި ހުރިހާ ކުދިންނާ މިހާރު އުޅޭ ހުރިހާ ކުދިންގެ މި ހުރިހާ ޑާޓާއެއް އެއްކޮށް ޑިލީޓް ވީ އިނގޭތޯ؟ އިއްތިފާގު މެދުވެރި ސަބަބު ވަރަށް ސާފެއް. އާދެ، މި ދެން މި ޑިލީޓް ވީވެސް މިދަންނަވާ ރެޖިސްޓްރާ އަތުން ނޫން އިނގޭތޯ؟ ރެޖިސްޓްރާ އަތުން ނޫން ޑިލީޓް ވީ. ދެން އަޅުގަނޑަށް މި ވާހަކަ ކިޔާދިން ބޭފުޅާ ބުނީ، އޭ، މިއުޅެނީ ވަރަށް ބޮޑު ކަމެއް ޖެހިގެނޭ. ދެން އަޅުގަނޑު ބުނީ ކިހިނެއްހޭ ވީ؟ ބުނީ މިއުޅެނީ ތިމަންނަމެން ކޮލެޖުގެ ރެޖިސްޓްރީ ޑިލީޓްވެގެން އެއްކޮށް، ޑާޓާބޭސް އެއްކޮށް އިނގޭތޯ؟ ދެން އަޅުގަނޑު ބުނީ އަޅުގަނޑަކީ ޑާޓާބޭސް އެއްޗިހި އިންސްޓޯލް ކޮށްދީ އުޅޭ މީހެއް ނޫނޭ އިނގޭތޯ؟ ބުނީ އެކަހަލަ ކަމެއް ގޮވާ ތިބޭފުޅާ ކައިރީ ބުނާކަށް ނޫނޭ. ދެން މި ކިހިނެއްހޭ ދެން ހެދޭ؟ މި ވަރަށް ދެރަކަމެއް ހެއްޔޭ މި؟ އަޅުގަނޑު ދެރަކަމަކަށްތަ ވާނެ ތަނެއްގެ. ދެރަކަމެއް. ދެރަކަމެއް ހެއްޔޯ މި؟ އެހެން އަހާލީމަ އަޅުގަނޑު ބުނީ އާ ދެން ދެރަކަމަކަށްތާ ވާނެ. އެ ތަނެއްގެ މުޅި ޑާޓާބޭސް ހުރިހާ ކުދިންގެ ރަޖިސްޓްރީތައް އެއްކޮށް ކޮލެޖެއްގެ ހާއްސަކޮށް ސްކޫލެއްގެ ޔުނިވަރސިޓީ ޑިލީޓް ވީމަ ވަރަށް ދެރަކަމެއްތާ. ތިތަނުގަ ކުރިން އުޅުނު މީހުންވެސް ނޭނގޭނުހޭ ކިޔަވަދިން މީހުންނެއް ސެޓްފިކެޓް ލިބުނު މީހުންނެއް. ބުނީ އާ. މިހާރު ތިމަންނަ އެނގިއްޖެ ވާގޮތް. ތިމަންނަ ހީވަނީ މި ރައްޔިތުން މަޖިލީހުގެ މެމްބަރަކަށް އަރާ، އިލެކްޝަން ކޮމިޝަންގެ މެމްބަރަކަށް އަރާ، މި ބޭފުޅުންނަށް މި ސެޓްފިކެޓެއް ވިއްކި ވާހަކަ، މިތަނުން ވިއްކި ވާހަކަ ކުރިން މީސްމީހުން ދެއްކި އަޑު އެހީމަ. އެހެންވީމަ ތިމަންނަ ހީވަނީ އެކަން ދެން އެ ހިސާބުން ޑިލީޓް ކޮށްލީ ހެންނޯއޭ. ވެދާނެތާ؟ މިހާރު ގައިމުގޮސް މި އަޒްމޫނަކަސް ބަލައެއް ނުލެވޭނެތާ؟ އެތަނުން ރައްޔިތުން މަޖިލީހުގެ މެމްބަރަކު ކިޔެވިތޯ ނުވަތަ ނުކިޔަވާތޯ؟ އިލެކްޝަން ކޮމިޝަނުގެ މެމްބަރަކު ކިޔަވަން ވަޑައިގެންތޯ ނުވަތަ ނޫންތޯ؟ ހަމަ އަހަރު ބުނާނެތޯ ވަރަށް ދެރައޭ އަޅުގަނޑު ޑިލީޓްވެގެންނޭ މުޅި ރަޖިސްޓްރީ އެއްކޮށް. ބަލައެއް ނުވެ ލެވޭނެ. ދެން މިސާލަކަށް އަޒްމޫން އަހާނެތަ؟ އެހެންވިއްޔާމު ރައްޔިތުން މަޖިލީހުގެ މިވެނި ދާއިރާގެ މިވެނި މެމްބަރަކު މިތަނަށް ކިޔަވަން ވަޑައިގަތޭ، ވަޑައިގެން ހޭ. ބުނީ މީހުން ބުނާނެތަ މޭ ބޯ ކުޑަކޮށް ކަހާލާ ދެއްތޯ؟ ވަރަށް ބައިވަރު މެމްބަރުން މިތަނަށް އައިސް ގޮސް އުޅެޔޭ. އެހެން ހަނދާނެއް ނޭނގޭނެ ކޮން މެމްބަރެއްކަން ވަކި ތި ވިދާޅުވާނީ ކޮން މެމްބަރެއްގެ ވާހަކަ ކަމެއް. ބުނީ ދެން އަޒްމޫން ބުނާނެތަ މިވެނި ދާއިރާގެ މިވެނި މެމްބަރުގެ ވާހަކަ މި ދައްކަނީ. ބުނީ ބުނާނެތަ ދެން. ދެން ވަޑައިގެންވެސް ހުރެދާނެ މާބޮޑަކަށް ދެން ހަނދާން ނެތޭ. އަޅުގަނޑުމެން އަންނަ ހުރިހާ މެމްބަރުންނަށް ބަލާ ވާހަކަ ދައްކައިގެން ނޫޅެމޭ. އެހެންނޫންތޯ؟ މި ނިމުނީތާ؟ ކޮންތާކުންތޯ ހޯދާނެ މިތަނުން ވިއްކީތޯ ކިޔަވަން ހޯދީތޯ؟ ވަރަށް މޮޅު ގޮތެއް. ވަރަށް މޮޅު. ދެން މިދެންނެވި ރަޖިސްޓްރާ. ރަޖިސްޓްރާ މީގެ ހުރިހާ ރޯލެއް ކުޅެނީ އިނގޭތޯ. ރަޖިސްޓްރާ ދެން މިއުޅެނީ އެތައް ވެރިޔާ ރައްޓެހިވެލައި މި ދެއްތޯ. ދެން ކިހާ ފަސޭހަވާނެ ކަންކަން ކޮށްލަން. ރަޖިސްޓްރާ އަތުން މި ޑިލީޓް ވީސް. ދެން އަޅުގަނޑު ބުނީ ކެޔޮޅު އަތުންނޭ ބުޅި ކެނޑޭނީ، ޑާޓާބޭސް ގެންގުޅޭ މީހާ އަތުންތާ އޭތި ޑިލީޓް ވާނީ. އެހެންނޫންތޯ؟ އެހެންވީމަ، މި ދެން އިތުރަށް ހަމަ ފަސޭހަވާނެ އިނގޭތޯ. އަޒްމޫންމެންނަށް ވެސް މިހާރު ޑިގްރީ ކޯހު ބައިވެރިވެގެން ތިއުޅެނީ ދެއްތޯ؟ ކިތައް އަހަރުތޯ އެއީ؟ ތިނެއް. 3 އަހަރު. ވޭސްޓް އޮފް ޓައިމެއް ނޫންތޯ؟ 75,000 ރުފިޔާ ދިނީމެއް ނޫން. 75,000 ރުފިޔާ އިނގޭތޯ. 3 އަހަރު ހަޔާތުން ބޭކާރު ކޮށްލާނީތޯ؟ 75 ރުފިޔާ ދީ މިދެންނެވި ކޮލެޖުން ޑިގްރީއެއް ގަންނާނީތޯ؟ އެހެންތޯ؟ އިޓްސް އަޕް ޓު ޔޫ އިނގޭތޯ. އެހެންތޯ؟ އީޒީ ވޭ އިނގޭތޯ. ފަސޭހަ މަގު އެ ހުންނަނީ. ތިޔަ ކޮލެޖުން ތިވަނީ ފަސޭހަ މަގެއް ދީފައެއް ނޫން. ދީފައި އޮންނަނީ. ޗޮއިސް އިނގޭތޯ. އެހެން ކޮލެޖްތަކުގަ މި ވަރަށް ޗޮއިސް ނުހުރޭ. ކިޔަވަން ޖެހޭނެ، ކިޔަވަން 3 އަހަރު ގޭނިގެން އެތަނަށް ގޮސްގެން ޑިގްރީ ހޯދަން ޖެހޭނެ. މިތާ އެބަ ކިޔަވައިގެންތޯ ޑިގްރީ ހޯދާނީ؟ ނުކިޔަވާ ޑިގްރީ ހޯދާނީތޯ؟ އެބަ މި ބައެއް މީހުން ދޭނުންތޯ ލަންކާއަށް؟ ލަންކާއިން ވެސް މިކަހަލަ ޑިގްރީތަކާ މާސްޓަރސް ހިފައި ދޭނުންތޯ؟ ލަންކާ އިންޑިއާއިން ވެސް. އެހެންނޫންތޯ؟ ދެން އަޅުގަނޑު ހީކުރީ މިހާތަނަށް ރާއްޖެ އެކަންޏެއް ސަލާމަތްވެފަ އޮންނަނީ މިގޮތަށް ޑިގްރީ މާސްޓަރސް މި ނުވިއްކާ ތަނަކަށް އޮންނަނީ. ސަލާމަތްކޮށް މިހާރު އެކަން އެ ދިޔައީ. ރާއްޖޭގެ ހަމަ މި ޕްރައިވެޓް ކޮލެޖެއްގެ ވާހަކަ މި ދައްކަނީ އިނގޭތޯ. އަޅުގަނޑު ނަމެއް ނުވެސް ދަންނަވާނެ. ޕްރައިވެޓް ކޮލެޖަކުން މި ހިދުމަތް އެބަ ދޭ އިނގޭތޯ ހަމަ ރަނގަޅު ފެންވަރަކަށް. ފުޅާ ދާއިރާގެ ވިޔަފާރި. ފުޅާ ދާއިރާގެ އެބަ ދޭ މި ހިދުމަތް. އެހެންވީމަ މިގޮތަށް ހޯދަން ބޭނުންފުޅު ބޭފުޅުންނަށް މި ފުރުސަތު އެބަ ރައްޔިތުން މަޖިލީހުގަ ތިއްބަވާނެ އިނގޭތޯ. މިގޮތަށް މި ބޭނުންފުޅުވާނެ ކިތައް ބަޔަކު އަޅުގަނޑުމެން ދެން އެ ވާހަކަ އަނެއް ހަމަ އިޝްތިހާރެއް ގޮތުގަ ހަމަ ބުނެލީ އިނގޭތޯ. ދެން މީ ކޮން ތަނެއްތޯ އެ ދެން އަޅުގަނޑުމެންނަކަށް އެ ގުޅި މީހާ ބުނެ ނުދިން ކޮން ތަނެއްތޯ. ބުނި ތިމަންނަމެން ކޮލެޖް. އަޅުގަނޑު ބުނި ތިހެން ކިޔާ ކޮލެޖެއް ހުންނަކަމެއް ނުދެނަހުރީމެ ތިމަންނަމެން ކޮލެޖް. ގޯސް މީހެއް އިނގޭތޯ. ހަމަ ކޮންމެ ދުވަހު ގުޅާފަ ތިބުނަނީ ކޮލެޖެއް. އަނެއްކާ ތިމަންނަމެން ކޮލެޖް ކިޔާ ތަނެއް ހުންނަކަމެއް ނޭނގެ އަޅުގަނޑަކަށް އިނގޭތޯ. ދެން އެމީ އެ ބޭފުޅާ ބުނި ކޮލެޖް ހުންނަ ހިސާބު ބުނެފާނަމޯ އިނގޭތޯ. ދެން އަޅުގަނޑު އެހެން ބުނީ ވަރަށް ކުރީ ތަންކޮޅެއް ކުރިން ވަރަށް އަޑުގަދަ ސަރަހައްދެއްގަ ހުންނަ ކޮލެޖެކޯ. އަޅުގަނޑު ހަމަ ވިސްނާ ވިސްނާ އެއްގޮތަކަށް ނޭނގުނު. އަޅުގަނޑު އެންމެ އަޑުގަދަ ސަރަހައްދަކަށް ފާހަގަކުރެވުނީ ސްޓެލްކޯ ސަރަހައްދާ، އެމްޕީއެލް ސަރަހައްދާ، ހެވީ ވެހިކަލް އުޅޭ ސަރަހައްދުތައް. ބުނި އެ ދެތަން ވާހަކަ އެހެން ބުނި ނޫނެކޯ، އެ ދެ ސަރަހައްދެއް ނޫނޯ. އިނގޭތޯ؟ ސްޓެލްކޯގެ މިހާރު ހުންނަ ސަރަހައްދެއް ނޫނޯ. އެއީ މި ހަބަރަކަށް ބަލާލަން ދެއްތޯ؟ ލޯކަލް ކައުންސިލް އިންތިހާބުގަ ވާދަކުރާ ކެންޑިޑޭޓުން ގުރުއަތު ނެގުން އަނެއްކާވެސް ފަސްކުރުން. އޭޕްރީލް މަހުގެ 15 ވަނަ ދުވަހު ބޭއްވުމަށް ހަމަޖެހިފައިވާ ލޯކަލް ކައުންސިލް އިންތިހާބުގެ ކެންޑިޑޭޓުން ގުރުއަތު ނެގުމާ ނަން ތަރުތީބުކުރުން އެންމެ ފަހުން ތާވަލުކޮށްފައިވާތީ މިމަހުގެ 6 ވަނަ ދުވަހަށް މިއަދަށް. ނަމަވެސް އިލެކްޝަންސް ކޮމިޝަނުން އާދިއްތަ ދުވަހު ކުރި އިއުލާނެއްގަ ބުނެފައިވަނީ، ލޯކަލް ކައުންސިލް އިންތިހާބަށް ކުރިމަތިލާފައިވާ ކެންޑިޑޭޓުން ގުރުއަތު ނެގުމާ ނަން ތަރުތީބުކުރުން މިހާރު ބޭއްވުމަށް ހަމަޖެހިފައިވަނީ މާޗް 9 ވަނަ ދުވަހު ކަމަށް. މާލޭ ވާދަކުރާ ކެންޑިޑޭޓުން ގުރުއަތު ނެގުން އިލެކްޝަންސް ކޮމިޝަނުގަ ބޭއްވުމަށް ނިންމާފައިވާއިރު، އެހެން ދާއިރާތަކުގެ ކެންޑިޑޭޓުން ގުރުއަތު ނަގާނީ އެ ދާއިރާގެ ކައުންސިލް އިދާރާގަ. ލޯކަލް ކައުންސިލް އިންތިހާބު ބޭއްވުމުގެ ތާރީހު ފަސްކުރި އަދި އިންތިހާބުގެ ތައްޔާރީތައް ވެސް ފަސްކުރަމުން ދަނީ ޕީޕީއެމްގެ ކަންކަން މަގުފަހި ކުރުމަށް ކަމަށް އިދިކޮޅު ފަރާތްތަކުން ތުހުމަތު ކުރޭ. ޖަނަވަރީ މަހު ބޭއްވުމަށް ހަމަޖައްސާފައިވާ އިންތިހާބު މާޗް 15ގަ ބާއްވާއިރު، ގާނޫނުގަ ބުނެފައިވާ ތާރީހު އޭރަށް ފާއިތުވާނެ ކަމަށް ގާނޫނީ ވަކީލުން ބުނޭ. މި މަހު 15ތޯ އިންތިހާބު އޮތީ؟ އޭޕްރީލް. އޭޕްރީލް ދެއްތޯ؟ މާޗް 15އެއް ނޫން. އާދެ. ލިޔުމުގެ ކުށެއް ދެއްތޯ؟ ލިޔުމުގެ ކުށެއްތޯ؟ ކިޔުމުގެ ކުށެއްތޯ؟ ލިޔުމުގެ ކުށެއް. ލިޔުމުގެ ކުށެއްތޯ؟ އޭޕްރީލް 15ގަ ދެއްތޯ؟ އޭޕްރީލް 15. އޭޕްރީލް 15ގަ މި އިންތިހާބު ބާއްވާނެ. ދެން އަނެއްކާވެސް އަނެއްކަމެއް ލަސްކޮށްލީ ދެއްތޯ؟ މީ ހުސް ފަސްކުރަމުން ފަސްކުރަމުން. ފަސްކުރުމާ. ކަމެއް އަވަސްވާތަނެއް މީ ކުނުފެން. ނާންނާނެތޯ؟ މި ދޭތެރޭގަ އިނގޭތޯ މި އަނެއް އިންތިހާބު މޮނިޓަރ ކުރާ މޮނިޓަރުންނާ އޮބްޒާވަރުންނާ މީޑިއާ ފަރާތްތަކަށް މި ފަރާތްތަކު ފާސް ހެދުމުގެ ކަންތައް އިނގޭތޯ؟ މިއަދި ވަރަށް ފޯރިގަދަކޮށް ދާ ކަމެއް އިނގޭތޯ؟ މި އަޅުގަނޑުމެން ރާއްޖެ ޓީވީން މި ކާޑު ހަދަން އިނގޭތޯ؟ މިތަނުގެ ދެން އާއްމުކޮށް ތަންތަނަށް ނުކުމެ އުޅޭ އިނގޭތޯ؟ ނޫސްވެރިކަން ކޮށްލާ އުޅޭ ހުރިހާ އެންމެންނާ ދެން ޑްރައިވަރުންނާ ހުރިހާ އެންމެންވެސް ބޭނުންވާނެ ދެއްތޯ މި ފާސް ހަދަން. ފޮނުވައިފި އިނގޭތޯ؟ ފޮނުވައިގެން ދެބަސްގަނޑަކު ތަޅުވާ ތަޅުވާ އޭގެ ތެރެއިން ބޮޑު ބައި އިނގޭތޯ؟ 90% ރިޖެކްޓްކޮށް ފޮނުވައި. ފޮނުވާލާ އިނގޭތޯ. ފޮނުވާލީމަ ދެން މި އަހަނީ ކީއްވެ ރިޖެކްޓް ކުރީ؟ ބުނި ފޮޓޯ މައްސަލަ އުޅުނީ. ދެން ފޮޓޯ ނަގުމުގެ އެކްސްޕާޓުން ގެނެސްގެން ބަލާއިރު އިނގޭތޯ މި ރިޖެކްޓް ކުރި ފޮޓޯޔާ ބަލާގެން ފޮޓޯތަކާ މި ދޭތޭގެ ފޮޓޯ ނެގުމުގެ ތަފާތެއް ނެތް. ލައިޓިންގ ތަފާތެއް ނެތް. އެއް ތަނެއްގަ އެއް ލައިޓިންގެ އެއް ކެމެރާއަކުން އެއްކޮށްލައްވާ މި ނަގަނީ. ދެން ހަމަ މި ފޮޓޯ މައްސަލައެއް އިނގޭތޯ. ދެން ބައެއް މީހުންގެ ކަންފަތުން ތަންކޮޅެއް ފެންނަން ނެތީ އިސްތަށިގަނޑު އޮތްގޮތުން. ބައެއް މީހުންގެ ބުމައިން މި އެއް ކަން ފެންނަން ނެތީ. މިކަހަލަ އެކި ގޮތްގޮތަށް ދެން ކެންސަލް ވެފަ ހުރީ. އެކަކު ހަމަ ޕާސްޕޯޓު ހައްދަން އޭގެ ފޮޓޯއެއް ހިފައިގެން މިތާ އުޅޭ ކުއްޖަކު އިނގޭތޯ ދިޔައީމަ ޕާސްޕޯޓް ހެއްދިއްޖެ އޭގެން. އިނގޭތޯ. ފޮޓޯ ހިފައިގެން ދެވޭނުންތަ ޕާސްޕޯޓް ހައްދަން؟ އެމީހާ ރީތި ފޮޓޯއެއް ހިފައިގެން. އެކަކު އިލެކްޝަން ކޮމިޝަނަކަށް ބަލައެއް ނުގަނޭ. ދެން މި އަޅުގަނޑުމެން ކޮންތާކުން ފޮޓޯ ނަގަން ދަސްކޮށްގެން އުޅޭ ބަޔަކު އިލެކްޝަން ކޮމިޝަނަށް ގުޅެނީ. ދެން އަނެއްކާ ފޮޓޯތައް ނިމިގެން ދެން އަނެއްކާ ދެން ނިމުނީ ކަމަށް ހިތާ ދެން ތީ މީހުންނާގެން ދެން ޝުކުރު ކޮށްލައިގެން އުޅެނިކޮށް އަނެއްކާ އެތަނުން ބަޔަކު ކެންސަލް ވެއްޖެ. އައިޑީ ކާޑު ފޮޓޯކޮޕީ ނުސާފިއްޔޯ ތަންކޮޅެއް. އަޅުގަނޑުވެސް މި ކެންސަލް ގުރޫޕެއް. އެހެންތަ؟ ނުސާފިއްޔޯ. ދެން މިތަނުން ރާއްޖެ ޓީވީން ފޮނުވައިފި އިނގޭތޯ ޕާސްޕޯޓާ، ލައިސަންސް ކާޑާ، އެކި ކަހަލަ އެއްޗިހި އިނގޭތޯ. ދެން ކިހިނެއްތޯ މި އައިޑީ ކާޑު ހަދާނެ ހެން މިވަގުތަށް މި އެއްޗެއް ބައި ގަބޫލު ނުކުރަމު. އިނގޭތޯ މީހަކާ އިންނަމަވެސް ލައިސަންސް ކާޑު ދައްކާލަން އިނދެވޭ. އެހެންނޫންތޯ؟ ޑޮމެސްޓިކް އެއާޕޯޓުން މި އައިޑީ ކާޑު ދައްކަން ފުރޭ ތަނެއް، ޕާސްޕޯޓް ދައްކަން ވެސް ފުރޭ ރަށްރަށަށް. އެކަކު އިލެކްޝަން ކޮމިޝަނަށް އިނގޭތޯ ޕާސްޕޯޓު ބޭނުމެއް ނުހިފޭ، މި ލައިސަންސް ކާޑު ބޭނުމެއް ނުހިފޭ. ދެން ހަމަ ދުވާލަކު ގޮތަކަށް ރާއްޖެ ޓީވީގެ ދެން އެކި އެކި މީސްމީހުން ރިޖެކްޓް ކުރުމާ، އޭގެން ބޭރު ކުރުމާ، މި ކަހަލަ ކަންކަމެއް އިނގޭތޯ އިލެކްޝަން ކޮމިޝަނަށް ވަގުތު ހޭދަ ކުރުމަށް. ދެން އިއްޔެ މި އެތަނުގެ މެމްބަރަކަށް އަޅުގަނޑުމެންތާ މިތަނުގެ ކުއްޖަކު ގުޅާލި އިނގޭތޯ ހަމަ. ގުޅާލާ ބުނީ އޭ ކިހިނެއް ތި ހަދަނީ، އަހަރުން ހުރިހާ ކަމެއް ރިޖެކްޓް ތި ކުރަނީ. ބުނީ ތި މީހުން އެކަންޏެއް ނޫނޭ ރިޖެކްޓް ކުރަނީ. މި ޕީއެސްއެމުން ވެސް ރިޖެކްޓް ކޮށްފީމަ 70 ވަރަކަށް މީހުން. ބުނިއިރު ޕީއެސްއެމްގަ އުޅޭ އިނގޭތޯ މި ނޫސްވެރިކަމާ މިކަންކަމާ ނުބެހޭ ވެސް އެތައް ސަތޭކަ މީހުނެއް އުޅޭ ނޫންތޯ؟ ހަމައެކަނި ލޮޖިސްޓިކް ބައިގަ ވެސް. ހަމައެކަނި ޕްރޮކިއުމަންޓާ ލޮޖިސްޓިކާ އެކަނި އުޅޭނެތަ؟ ދެން މި އެންމެން ރިޖެކްޓް ކޮށްލީ ސޯކޭތަ؟ ބުނަން އޮންނާނެތަ ޕީއެސްއެމުން 70 ފޯމް ރިޖެކްޓް ކުރީމޭ ދެއްތޯ؟ މިކަހަލަ ވާހަކަ ދައްކަވަން ދެން އުޅުއްވަނީ. ދެން އެއްކޮޅުން މި ވާހަކަ ދައްކަފާނެ ހީވާ މީޑިއާގެ ހުރިހާ ރިޖެކްޓް ކުރަނީ، އަނެއްކޮޅުން ލަސް ކުރަނީ، ފަސް ކުރަނީ. އެއްތަ؟ ދެން މި ބޭފުޅުން މިވަރުން ނޫޅުވާ އަޅުގަނޑު ހިނިގެތަ ހަމަ ބުނަންވީ ދެއްތޯ ތިވަންނަ ފޫހިވޭ އިންތިހާބް ބާވަން ދެއްތޯ؟ އޭތި ކަޑައޭ. މިނޫން ނިޒާމެކޭ. އިންތިހާބް ބާވަން ފޫހިވޭ. އެއީ އިންތިހާބް ބާވަން ވައްދާ ތިބޭ ނޫނީ ނޫނޯ މީހުން ބުނަނީ ގޭތޯ. ރަސްކަމެއް މާ ރަނގަޅު ވެފަ. ދެން އެއްގޮތަކަށް އިންތިހާބް ބާއްވާ ހިތެއް އަޅުގަނޑު ހިތަށް ތަޖުރިބާ ކޮށްލެވެސް އަޅަ އިންތިހާބް ބާއްވާލާ ހިތްވިޔަ ކީއްތޯ ވާނީ ވޭ. ތަޖުރިބާ ހޯއްދަވަން ބޭރުގެ ގައުމުތަކަށް އިނގޭތޯ ވަޑައިގެން ކޮންފަރެންސްތަކަށް ދިއުން ނޫން ކަމެއް. މި ބޭފުޅުންގެ ދައުރުގަ ބާއްވާފަތޯ އިންތިހާބެއް؟ މި ބޭފުޅުންގެ ދައުރު. ބޭފުޅުން ދައުރު ނުބާއްވާ ނޫންތޯ އިންތިހާބެއް؟ ނުބާއްވާ ދެއްތޯ؟ ފުރަތަމަ އިންތިހާބެއް އަޅުގަނޑަށް ހީވަނީ މި ބޭފުޅުންގެ ދައުރުގަ ބާއްވާ. މި ބޭފުޅުންގެ ފުރަތަމަ އިންތިހާބު. ފުރަތަމަ އިންތިހާބު. އަޅެ ގޮތް ބަލާލަ މީގަ ހުރި މަޖާކަމެއް ބަލާލަ. ބައި އިލެކްޝަންތައް ބޭއްވި ދެއްތޯ؟ ބައި އިލެކްޝަނެއް ދެން އަނެއްހެން ދެއްތޯ؟ ބައި އިލެކްޝަނެއް ވެސް އަޅުގަނޑަކަށް ހިއެއް ނުވޭ ބޭއްވިހެނެއް. ބައި އިލެކްޝަނެއް ބޭއްވި ކަންނޭނގެ ދެއްތޯ؟ މިކަހަލަ ވަރުގަދަ ރަނގަޅު އެއްޗެއް އަދި ބާއްވަނީ. ދެން އަޅުގަނޑު ހިތަށް އެރީ މިދެންނެވިހެން މީގަ ހުރި ފޯރިއެއް ބަލާ. މި ވަރަށް މަޖާ ކަމެކޭ އަސްލު އިނގޭތޯ؟ މި ސުލޭމާން މެ އަކުރަމްމެންނަށް ނޭނގެނީ އަސްލު ވަރަށް މަޖާ ކަމެކޯ އިންތިހާބު ބޭއްވުމަކީ އިނގޭތޯ؟ އެއީ ވަރަށް ފަން ކަމެކޯ ފުވާދު އަޅުގަނޑު ކައިރީ ބުނީ އިނގޭތޯ؟ ވަރަށް ފަން ކަމެކޯ އަނެއްކާ ވަރަށް ސައި އެއްޗެހި ލިބޭނެ ދުވަސްކޮޅު. އިލެކްޝަން ކޮމިޝަން މެމްބަރުންނަށް ބޭނުން ވަރަކަށް ސައި ލިބޭނެ، ދަތުރު ކުރެވޭނެ އިނގޭތޯ؟ މި ވަރަށް ސަކަރާތް ޖެހޭނެ އޮފީސް ތެރޭގަ. ވަރަށް މަޖާ ކަމެކޯ. ހަމަ އެއްކޮށް ސުލޭމާން އަކުރަމްމެން އުޅޭ މިހާ މަޖާ ކަމެއް ކުރައްވާކަށް ދެއްތޯ؟ ހައްތާވެސް މި މަޖާ ކަމާ ދުރަށް، މި މަޖާ ކަންތަކާ ދުރަށް. އެކޮށް ފުވާދު ބުނީ އެއްފަހަރު އިލެކްޝަނެއް ބާއްވައިފިޔާ ދެން ހަމަ ހިތްޖެހޭނެ. ދެން ހަމަ އިލެކްޝަން ބާއްވާ ހިތްވާނެ އިނގޭތޯ؟ ދެން އެނޫން ކަމެއް ނުކުރެވޭނެ. ދެން ލާހިކަނު ތިމަންނަމެންނަށް ވީ އެހެނޯ އިނގޭތޯ؟ އެއްފަހަރު އިންތިހާބް ބާއްވާލީމަ އެއޮއް މަޖާ ގަނޑަކާ ހެދި ފަހުން ހަމަ ފުލުފުލު. އިންތިހާބް ބާއްވާ ހިތުން ހަމަ އޮބިނޯވެ. ބުނީ އެއޮއް ރިޔާސީ އިންތިހާބް 2013ގެ ކިތައް ބުރު ބާއްވާލި ހަމަ ބުނީ އިނގޭތޯ؟ އެ ފޯރީގަ. އެ ފޯރީގަ. އެސް ކިޔާ ފަން ކަމެކޯ އިނގޭތޯ؟ ވަރަށް މަޖާ ކަމެކޯ. އެކޮ އަކުރަމްމެން ނޫޅޭ މިހާ މަޖާ ކަމެއް ކުރައްވާކަށް. އެ މަޖާ ކަޓު ކަންތައްތަކެއް އިނގޭތޯ؟ އެ މަޖާގަނޑުގަ ކިކުގަ ހުރެގެން ގޮސް އިނގޭތޯ ފުވާދު ތައުފީޤުމެން ބައެއްކާ އެއްޗިހި ވިދާޅުވެވި. ސުޕްރީމް ކޯޓުން އަރާ ހިފާ އެހެންނުތޯ؟ ވަރަށް ދެރަ އަސްލު. ސުލޭމާނުމެން ހަމަ އިންތިހާބެއް ބާއްވާލަން އިނގޭތޯ. މަޖާ ބަލާލަން، ވަރަށް މަޖާ. ވާގޮތެއް ބަލާލަން. ސައިކޮޅު ކޮޅު އެއްޗިހި އަބަދު ލިބޭ. އެހެންތޯ އަބަދު ހުންނަ އިލެކްޝަން ކޮމިޝަނު ސައި ހަދާ ނޫންތޯ؟ ކޮފީ ހަދާ. އަބަދު ކޮފީ، އަބަދު ސައި އޮންނާނެ އޭރު ހަމަ ކުދިންތައް އުޅޭނެ އަބަދު ސައި ތަށި ތަށި ހިފާ އިނގޭތޯ މެމްބަރުން ކައިރީގަ ކޮބާ ސައިފޮދެއް ބޯލަން މީނުންތޯއޭ، ސައިފޮދެއް ބޯލަން މީނުންތޯއޭ. ކިހާ މަޖާވާނެތޯ؟ ރައީސް، ރައީސް. ރައީސް ކޮބާ ކޮފީ ބޯލާނަންތޯއޭ. އެހެންތޯ. ހަމަ ގެޔަށްވެސް ދާހިތް ނުވޭ ހަމަ ހޭލެވޭ އުޅެން އިނގޭތޯ. ދެން މިވަރަށް ކިޔާދިނަސް ދެން އެބޭފުޅުން މީގަ މަޖާކަން ބަލަން އުޅުނީ އަދި ދެއްތޯ. ބަޔަކަށް ޝައުގުވެރިކަން ޖެއްސި ވާހަކަ ދެއްކިއްޖެތޯ. އެކަމަކު ހަމަ އިލެކްޝަނެއް ބާއްވާކަށް ނޫޅޭ ދެއްތޯ. އެހެން އަޅުގަނޑު އިތުރު ބަޔަކަށް ޖެހިލަން ފެންނަނީ އިނގޭތޯ. ޖެހިލާ ކުރިއަށް ދާން. ޕްރޮގްރާމް ބަލާ ފަރާތްތަކަށް އަނެއްކާވެސް މަރުހަބާ ދަންނަވަން. މި އިއްޔެ ދެން އަޅުގަނޑުމެންގެ މާލޭގެ ހިނގާދިޔަ އެންމެ މުހިއްމު ކަމަކީ ދެއްތޯ، އެންމެ ބޮޑު ކަމަކީ އިއްޔެ މާލެއިން ކަރަންޓު ކެނޑުން ދެއްތޯ. ކަރަންޓު އެކަންޏެއް ނޫން، އެހެން ނުކިޔަނީ އިނގޭތޯ. ކަރަންޓު ނޫން، ކެނޑުނީ ކަރަންޓު. އިނގޭތޯ އަޅުގަނޑު ދެން ވާހަކަ ދަންނަވަން އުޅެނީ. ކެނޑުނީ ކަރަންޓު. ކަރަންޓު ކެނޑުނީ. ދެން އެމްޑަބްލިއުއެސްސީ ނެރުނީ މި ބަޔާނެއް ދެއްތޯ. މާލެއިން ކަރަންޓު ކެނޑުމާ ގުޅިގެން ފެނުގެ ޕްރެޝަރ ވަނީ ދަށްވެފައޭ. ފެނެއް ނުކެނޑޭ. ދެން އަޅުގަނޑު ހިތަށް އެރީ އޫރީދޫއިންނާ ދިރާގުން ވެސް ބަޔާން ނެރުއްވި ނަމަ ރަނގަޅޭ. މާލެއިން ކަރަންޓު ކެނޑުމާ ގުޅިގެން މި ކޯޗެއްތޯ ކިޔަނީ؟ ރޭންޖު ދަށްވެއްޖެ. ރޭންޖު ވަނީ ދަށްވެފައޭ. ނޫނީ ނެޓްވޯކް ވަނީ ދަށްވެފައޭ. ހިދުމަތެއް ނުކެނޑޭ އިނގޭތޯ. ދެން ހޮސްޕިޓަލުތަކުން ބަޔާން ނެރުއްވި ނަމަ ރަނގަޅު. މާލެއިން ކަރަންޓު ކެނޑުމާ ގުޅިގެން އައިސީޔޫ ނޫން ހުރިހާ ތަނަކުން މި ކަރަންޓު ލިބުން ވަނީ ދަތިވެފައޭ. ހިދުމަތެއް ނުކެނޑޭ. ދެން ހަމަ ބޭންކުން ވެސް އެހެން. އަޅުގަނޑު ހިތަށް އެރީ އިއްޔެ އިނގޭތޯ. ދެން މީ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ އޮތް ސިސްޓަމް. މީ ބެކަޕް ޕްލޭނެއްގެ ވާހަކަ ނުދައްކާ ބަޔަކު، ނުދައްކާ މުއައްސަސާއެއް. ކަމެއް ދިމާވާ ކޮންމެ ފަހަރަކު ބެކަޕް ވަރުގަދަ ކުރާ ވާހަކަ. 20 މިލިއަން ޑޮލަރެއް ވެސް ހޯދިއެއް ނޫންތޯ؟ އާދެ، އެ ބުނާ ބެކަޕް އޮތް ތަނެއް ބަލަން ވެއްޖެ ނޫންތޯ. އަޅުގަނޑު ހިތަށް އެރީ މި މުވާސަލާތީ ހިދުމަތްދޭ ދެ ކުންފުނި ވެސް މީ ކިޔާ މީހުން އިނގޭތޯ. މި ބޭފުޅުން ހުންނާނެ ވަރަށް ވަރުގަދަ ބެކަޕް ޖަނަރޭޓަރތަކާ އެއްޗިހި އިނގޭތޯ. މާލެއިން ކަރަންޓު ދިޔަސް އަދި މުވާސަލާތީ ހިދުމަތެއް ނުކެނޑޭނެ. އެކަމަކު މާލެއިން ކަރަންޓު ދިޔައީ، ފޯނުން ޑާޓާ ދިޔައީ އިނގޭތޯ. އެކަކު އަނެކަކަށް ގުޅެނީކީ ނޫން، ވާއެއް އެކަކު އަނެކަކަށް ގުޅެނީކީ ނޫން، އިންޓަނެޓް ލިބެނީކީ ނޫން އިނގޭތޯ. މާލެއިން ކަރަންޓު ދިޔައީ، ފާހާނާ ކުރުން ބަންދުވީ، ފްލެޝް ކުރެވެނީކީ ނޫން އިނގޭތޯ. ފެންފޮދެއް ގަންނަނީކީ ނޫން، ތާހިރު ވެވެނީކީ ނޫން. މާލެއިން ކަރަންޓު ދާއިރު ދެން ހަމަ އެންމެ މަރު އިނގޭތޯ. އަޅުގަނޑު ދެން ހިތޭ ނަސީބެކޭ މާލެއިން މި ކަރަންޓު އުފައްދައިގެން ޖައްވުގަ އޮކްސިޖަން ނުހުންނަކަން. އެހެން ހަމަ ކަރަންޓު ދިޔަ އެންމެ މަރުވީތާ އޮކްސިޖަން ހުސްވެގެން. މީ ދެން މީ ގައުމެއްގެ ހައިސިއްޔަތުން ދެއްތޯ އިންސާނުންތަކެއް ދިރިއުޅޭ ކެޕިޓަލް ސިޓީއެއް ވިޔާ ދެން ކަރަންޓު ދާއިރު އިނގޭތޯ ފާހާނާ ކުރުން ބަންދު، ފޯނު ކުރުން ބަންދު، އިންޓަނެޓް ބަންދު، ކެއުންބުއިން ބަންދު އިނގޭތޯ. ހުރިހާ ކަމެއް ބަންދު، ފެންވެރުން ބަންދު. ދެން ހަމަ ކަރަންޓު އަންނަ ދެއްޔާ ދެން ނަސީބެއް ކަރަންޓު އަޔަކަށް. އެންނަ މީހުން ފެނަށްވެސް ޖެހުނީސް، ފާހާނާއަށްވެސް ޖެހުނީސް، ފޯނަށްވެސް ޖެހުނީސް، ބަނޑަށްވެސް ޖެހުނީސް އިނގޭތޯ. މުޅި ހަމަ ދައުލަތް ހުއްޓުނީ. މަމެންގެ މާލެ އާދެ، މުޅި ގައުމު ހުއްޓުނީ. ދެން މާލެ ހުއްޓުނީ، މުޅި ރާއްޖެ ހުއްޓުނީ ނޫންތޯ؟ އެއްވެސް މީހަކަށް މާލެއަކާ ގުޅެނީކީ ނޫން، މާލެ ތިބި މީހުންނަށް ވީގޮތެއް އެނގެނީކީ ނޫން. ދެން ބައެއް މީހުން މާލެ ބާޣީން އެރީ ކަމަށް ހިތަށް އަރައިގެން ވެސް އުޅުނު. ޓީވީއެއް ފެންނަން ހުރީކީ ނޫން، އެއްވެސް ކަހަލަ މުވާސަލާތީ ހިދުމަތެއް ހުރީކީ ނޫން. ވާނުވާ އެނގެނީ ހަމައެކަނި މި މީހުން އެންމެން ބަލާ އެއްޗެއް، މި ކަސޯޓީއާ އެއްޗެއް މިއިން އެއްޗެއް ފެންނަނީ. ނުފެންނާނެތާ؟ މިކޮޅުގަ ހުންނަ ތަންތަނުން ކަރަންޓު ދިޔައިމަ ދެން ނުފެންނާނެތާ؟ ދެން ބޯތަށިގަނޑެއް ގޭގަ ބަހައްޓާލަން އުޅޭ މީހަކަށް އެއްޗެއް ނުފެނޭކޭ ނޫން ރަށްރަށު އިނގޭތޯ. އެ ފެނުނު މީހުން ވެސް ޓިއުން ކުރީ ބީބީސީ ތަންތަނަށް ޓިއުން ކޮށްގެން ބެލީ މާލެ ބާޣީން އެރީތޯ. އެހެންނޫންތޯ ވާނީ؟ ތަންކޮޅެއް ދެން ހިތާމަ ދެއްތޯ. މިއަށްވުރެ އިނގޭތޯ ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ ރަނގަޅުކޮށް ޖަނަރޭޓަރު ގަނޑެއް ބަހައްޓާލަން އިނގޭތޯ ދެން ތަނެއް އެވަރު ކޮށްލަން މުވާސަލާތީ ހިދުމަތްދޭ ބޭބޭފުޅުން ވެސް މި ސިއްހީ ހިދުމަތްދޭ ބޭބޭފުޅުން ވެސް ފެނުގެ އަނެއްކާ ތި ބެކަޕްގެ ވާހަކަ އަބަދު ދައްކާތަން. އަބަދު. ހަމަ މި އާދެ. އެންމެ ފުރަތަމަ މިކަން އިއްޔެ ހިނގީމަ، ރައްޔިތުންނަށް ތެދު މައުލޫމާތު ދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. ހަމަ އޮޅުވާލަނީ އިނގޭތޯ. ސްޓެލްކޯއިން އެމްޑަބްލިއުއެސްސީގެ ބޮލަށް، އެމްޑަބްލިއުއެސްސީން ސްޓެލްކޯގެ ބޮލަށް، ހަމަ މިހެން ކަރަންޓު އަންނަންދެން އުކާލަ އުކާލަ ދެބައި މި ދެބައި މި. އޮޅުވާލުމުގެ ގޮތުން މާ އިނގޭތޯ ބޮޑު ތަނެކޯ މީހުން ބުނަނީ މި. އިއްޔެ ދެން ތި ދިމާވި ކަރަންޓުތައް. އިއްޔެ ރޭ މާލެ އިނގޭތޯ މި ފިހާރަތަކުން ހަމަ ލޮރީއެއް، އެމްޑަބްލިއުއެސްސީއެއް ނޫން ދެއްތޯ، އައިބީއެމް، އައިލެންޑް ބެވަރޭޖެސް މޯލްޑިވްސް ސުން ރާއްޖޭގެ ބާޒާރަށް ނެރޭ ތާޒާ ފެން އިނގޭތޯ. މި ފެނުގަ ނެރުނު ޝިޕްމަންޓްތަކުގެ މައްސަލައެއް ހުރެގެން ދެން އިއްޔެ ރޭ ހަމަ ފިހާރަތަކުން ފެން ކަލެކްޓް ކުރުމާ މިކަންކަމުގަ އުޅޭ މި ފެނުގަ މައްސަލަ ހުރިކަން މި ކުންފުންޏަށް އިނގިގެން އިނގޭތޯ ސިއްރު ސިއްރުން ފިހާރަތައް ހުރި ކޭސްތަކާ އެއްޗެއް އަޅަ ވަގުތުން ނޫސްބަޔާނެއް ނެރެ ބުނަންވީނުތޯ ރައްޔިތުން ކައިރީ. ބަލަ އަޅުގަނޑުމެންގެ މި މިތައް ވަނަ ބެޗުގެ ފެނުގަ އެބަހުއްޓޭ މައްސަލަ، މިހާ ނުބައި ވަހެއް ދުވޭ، މިހާ ނުބައި ރަހައެއް ލާނެ. މިއެއްޗިހި ގަނެފުރިޔާ ނުބޯށޭ، އޭތި ރިޓާން ކޮށްދޭށޭ، ތިމަންނަމެން އޭގެ ބަދަލު ދޭނަމޭ. ވަރަށް ރީއްޗެއް ނޫންތޯ؟ އެވެސް ފޮރުވާ ބަހައްޓައިގެން ތަންތަނުން ވަގު ވަގަށް ގޮސް ފިހާރަ ސޭޓުގައި ކޮއްޓާ އެއްކަލަ ދެން ފެން ކޭސްތައް ދޭށޭ މީހުންނަށް ނުދައްކާ. ވަގު ވަގަށް، ވަގު ވަގަށް މިހެން އުޅެނިކޮށް އެކި ދެން މި ފެން ބޯ މީހުން ބޮވިއްޖެ ކޮންމެއަކަސް އެބަ އިނގޭ މި ނުބައިކަން. ދެން އެވާހަކަ ދައްކާނެތާ. ދެން އަޅުގަނޑުމެންނާ ހިސާބަށް އައިސް އެމް ފޯން އިއްޔެ އެތަނަށް ގުޅީ، ގުޅައިގެން މި ހުރިހާ ކަމެއް ހިނގީ އިނގޭތޯ. އެއްވެސް ރަނގަޅެއް ނޫންތޯ ހަމަ ވަގުތުން ގޯހެއް ހެދެނީ ބަޔާނެއް ނެރެން ދެއްތޯ. އަމިއްލަ އިސްވާން ދެއްތޯ. ތިމަންނަމެން މިއުޅެނީ ޑިސްޓްރިބިއުޝަން ފޮއްޓެއް ހަލާކުވެގެންނޭ ގޮވައިގެންނޭ ކަރަންޓު ދިޔައީ ބުނަންވީ ނޫންތޯ ރީތިކޮށް ދެއްތޯ. ދެން ހަމަ ގުޅާއިރު އޭ ބްރޯ ނޭނގޭ ވާގޮތެއް ދެއްތޯ. މުޅި މާލެއިން ގޮސްގެނޭ ބަލަނީއޭ މި ފަހަރަކު ތަނެއް ކޮންނަނީއޭ މި. ހާސްވާންޖެހޭވަރު ވެސް ކަމެއް ނެތޭ. ދެން މިވަރު ނޭނގެންޏާ ދެއްތޯ ހިނގާނެ ކަމެއް ނެތެއް ނޫންތޯ. ބްރޯ ވީގޮތެއް ނޭނގެ ދެ ދުވަސް ވަރު ކަރަންޓު ދިޔަ ބްރޯ ވީގޮތެއް ނޭނގެ. ތިމަންނަ ބަލަނީއޭ ވީގޮތެއް. އެ އަތްމަތީ ވެސް ދެއްތޯ. ހާސްވާންޖެހޭވަރު ކަމެއް ނެތޭ. ހާސްވާކަށް ނުޖެހޭ. މި ދެންނެވީ ނޫންތޯ. ފެން އިއްޔެ ފެން ކެނޑުނީ. ފެން ނުވެސް އަންނަނީ. ދެން ބައެއް މި ތިރީ ފްލޯތަކަށް އާދޭ ތިއްކަކުން ތިއްކަކުން. ކުޑަކުއްޖަކު ކުޑަކަމުދާ އިނގޭތޯ. އިސްކުރު ފެން އާދޭ. އެއްކޮށް ބަޔާން ނެރެނީ. ފެނުގެ ހިދުމަތެއް ނުވެ ކެނޑެޔޭ. ކަރަންޓު ދިޔުމާ ގުޅިގެން ކުޑަކުޑަކޮށް ޕްރެޝަރ ދަށްވެދާނެ މިއުޅެނީ. ބުނިއިރު ނާންނަނީ ތިއްކެއްވެސް. ކުޑަކޮށް ޕްރެޝަރ ދަށްވެގެންނޯ. ޕްރެޝަރ ދަށްވިޔޭ ކުޑަކޮށް. ދެން މަޖާ ދެއްތޯ ވަރަށް. ފަން. ފަންނޭ ދެއްތޯ. މި ސްޓެލްކޯ ކައިރި އެއްވި މީހުން ވެސް އިނގޭތޯ. ހަމަ އަޅެ ވާގޮތެއް ބުނެދީބަލަ. ކިހިނެއް ވެގެން މިއުޅެނީ. ހަމަ ނިކު ހާސްވާންޖެހޭވަރު ވެސް ކަމެއް ނެތް. ހާސްވާކަށް ނުޖެހޭ. ފާފުއަތޮޅު ރައްޔިތުން އަހަނީ ފާފުއަތޮޅަށް ވާން އުޅެނީ ކިހިނެއްހޭ. ބުނާ ބުނާ ހާސްވާންޖެހޭ ކަމެއް ނެތޭ. ސްޓެލްކޯ ކައިރި އެއްވާ މީހުން ކަރަންޓު ކެނޑެނީ ކީއްވެހޭ؟ ހާސްވާންޖެހޭ އެއްވެސް ކަމެއް ނެތޭ. އިނގޭތޯ. ކީއްވެހޭ މަތީ ބުރި ފެން ނާންނަނީ؟ އެމްޑަބްލިއުއެސްސީ ކައިރި އެއްވާ މީހުން ހާސްވާންޖެހޭ ކަމެއް ނެތޭ. ޕްރެޝަރ ދަށްވެލިއްޔޭ. ކީއްވެހޭ ފޯނުން ނުގުޅެނީ؟ ދެން ތިޔަ ތަންތަނަށް އެއްވާ މީހުން ހާސްވާންޖެހޭ ކަމެއް ނެތޭ. ކުޑަކޮށް ރޭންޖު ދަށްވެލިއްޔޭ. އިނގޭތޯ. އެކަކު ހިދުމަތެއް ނުލިބޭ. އެކަކު އަނެކަކު ސިޓީ ހިފައިގެން ދަނީ ގޭގެއަށް. ފޯނަކުން ނުގުޅޭ ދެން ދާނީ ސިޓީ ހިފައިގެން ނޫންތޯ؟ ކޮތަރުތަކެއް ނެއްކަން. މާމަގެއަށް ދަނީ، މާމަގެއަށް ދަނީ މަންމަ ދިން ސިޓީ ހިފައިގެން. ނޫންތޯ؟ މާމަ މިއަދު ހަވީރު މަންމަ ދާނަމޭ. އަނެއްކާ މާމަ ޖަވާބު ދީފަ ފޮނުވަނީ އިއްޔެ. އިނގޭތޯ. މި ދަރަޖައަށް އިއްޔެ އަޅުގަނޑުމެންގެ ހާލަތު ވެއްޓިފަ އޮތީ. ޓެކްސްޓް މެސެޖްތައް ދެއްތޯ ދަނީ. ދެން ޓެކްސްޓް މެސެޖެއް ނޫންތޯ. ސިޓީ ގަނޑުކޮޅެއް ލިޔެލާ މާމަ ދާނަމޭ މަންމަ މިއަދު ހަވީރު. ފެންވަރާ ހުންނައްޗޭ ބޭރަށް ދާން. އަނެއްކާ މާމަ ޖަވާބު ދޭނެ މާމަ ދަރިއަތަށް ލިޔެލާ. ދަރިފުޅު އަންނައިރު ގެންނައްޗޭ ދޮންކެޔޮކޮޅެއް. އެހެންނޫންތޯ؟ އިއްޔެ މި ގައުމުގެ ހާލަތެއްގެ މި 2017 އަޅުގަނޑު މިތިބެނީ ވަރަށް ތަރައްގީ އެންމެ މޮޑާން އެއް ސިޓީގެ އިނގޭތޯ. އިންވެސްޓްމަންޓްތައް އަންނަވަރުން އޮބިނޯންނަ ތަނެއްގެ މި ތިބެނީ. ތިބޭއިރު މި ދަންނަވާ ކަރަންޓު ކެނޑުނީ ހުރިހާ އެއްޗެއް ކެނޑުނީ އިނގޭތޯ. ހުރިހާ އެއްޗެއް ކެނޑުނީ. ބިޔަބޮޑު މަޝްރޫއެއް ގެނެސްގެން ތަރައްގީ ކުރުމެއް ތިޔަތަން. މިކަން ކުރަންވީ. މި ކަރަންޓާ ނަރުދަމާޔާ ފެނާ ކޮމިއުނިކޭޝަނާ މީއްޗީގެ ކަރަންޓު ވަކިކޮށްލަންވީ. ކަރަންޓު ދިޔައީމަ ދިޔައީ ގޭގެ ބޮކިތައް ނިވުނީ، އޭސީ ނިވުނީ، އޯކޭ އިނގޭތޯ، އައިސްއަލަމާރި ނިވުނީ، ޓީވީ ނިވުނީ، މައްސަލައެއް ނެތް. ފެން އަންނަންވާނެ. ފޯނު ކުރެވެން ޖެހޭނެތަ؟ ފެން އަންނަންވާނެތަ؟ ތަރިމަތީގަ އިންނަ މީހާ ތާހިރު ވެލާ ނިކުމެން ޖެހޭނެތަ؟ ކަރަންޓު ދިޔަސް. އެހެންނޫންތޯ؟ ދެން ބުނާނެ މޯޓަރެއް، މޯޓަރު ހިންގަނީ ކަރަންޓުންނޭ އިނގޭތޯ. ކޮންމެސް ކަހަލަ އިނގޭތޯ ސިސްޓަމެއް އޮންނަން ޖެހޭނެ ދެން އަޅުގަނޑަށް ހީވަނީ ބެކަޕް މި ހަމަ ކިޔަނީ. ވަރަށް ވަރުގަދަ ދެކެވުނު ދެއްތޯ މި ފެން ކަނޑައިން ދިޔަ ދުވަސްކޮޅު މިކަންކަން ރަނގަޅު ކުރާ ވާހަކަ. ދެއްކި 20 އިނގޭތޯ. މިލިއަން ޑޮލަރެއް ހޯދާ. ލާރިވެސް ހޯދާ ވާހަކަޔާ މި ހުރިހާ ކަމެއް ވެސް ދެއްކި. ދެން އަޅުގަނޑަކަށް ނޭނގެ އިނގޭތޯ މި މީހުން ހަމަ އިއްޔެ ބޯހާސްވެފަ ތިބީ. މަ ގުޅާ ކޮންމެ ކަމެއް ކިހިނެއް ހޭވީ؟ އަނެއް މާ ދެން ކަރަންޓު ކެނޑޭނެ. ނޫން ނުވާނެ ކަރަންޓެއް ނޫނޭ ފެނެއްވެސް ނާދޭ. އިނގޭތޯ ނުވާނެ ފެން އަންނާނެ ފެނެއް ނުކެނޑޭ. ނޫނެކޭ މި އަނެކެއްޗެއް ނުވޭ ހަމަ އެއްގޮތެއް ނުވޭ. ފޯނުވެސް ކުރެވެނީ އިނގޭތޯ 3 ގަޑިއިރު ގުޅަ މި ރިންގް ޑައިލް ކޮށްގެން އެއްފަހަރު އެ ގުޅެނީ. އެ ސިކުންތަކަށް ދެން ކެނޑެނީ އިނގޭތޯ. އިންޓަނެޓެއް ނުލިބޭ، ފޯނެއް ހިދުމަތެއް ނުލިބޭ، ޑޮކްޓަރަކަށް ނުދެއްކޭ، ތާހިރެއް ނުވޭ، ފެނެއް ނުވެރޭ އިނގޭތޯ. އެކޮށް ކަރަންޓު ހޭ ކެނޑުނީ ހަމަ. ހަމަ ކަރަންޓޭ ކެނޑުނީ. ކިހިނެއް ހޭވީ؟ އެ ބަލަނީ އެ ހާސްވާކަށް ނުޖެހޭ ދެއްތޯ. އެއީ ދެން އިނގޭތޯ. ދެން މީގެ އެންމެ މޮޅު ތަންކޮޅަކީ ރައްޔިތުން ހާސްވާންޖެހޭ އެއްވެސް ކަމެއް ރައްޔިތުންނަކަށް ނެތް. އެ ވާނުވާ އެނގެނީ ކިރު ކޮންކަމަކާތޯ ހާސްވާ ގޮތެއް. ދެން އިނގޭތޯ މި މުވާސަލާތީ ހިދުމަތްދޭ އިނގޭތޯ ފަރާތްތަކުން ވެސް މިހާކަން ހާރު ކޮށްލަން ރަނގަޅު ދެއްތޯ. އަޅުގަނޑު ޖަނަރޭޓަރު ގަނޑެއް ގަނެލޭ ވަރަށް ލާރި ލީ ހުންނާނެ މިހާރު އެތަންތަނަށް ވެސް. ބަހައްޓާނެ ތަނެއް ނެތީ އިނގޭތޯ. ކިޔޭތޯ؟ ބަހައްޓާނެ ތަނެއް ދެން ނެތި އެބަހެ ބޮޑެތި ބިލްޑިންތަކުގެ މަތީގަ ބަހައްޓަން ވީނުތޯ. ކޮންމެ ބަޔަކު ބޮޑު ސިންގާ ބިލްޑިންގެ ތިއްބަވަނީ ވެސް އިނގޭތޯ. ނޫނީ ކޮނެގެން ދަރޯގަ ބިންގާ ދަރަ ޖަނަރޭޓަރު ފައްތަން ވީނުތޯ. ދުނިޔޭގެ އެހެން ތަންތަން މީހުން ކަންކަން ކުރަނީ އިނގޭތޯ. ކަން ކުރާނެ ކަން އޮންނަ ވާނެ. ހިދުމަތެއް ދެންޏާ ހިދުމަތް ދޭން ވާނެ. ދެން އަބަދު ސްޓެލްކޯއެއް ބަރޯސާވެގެން ހުރިހާ އެންމެ. ސްޓެލްކޯ ފަހަތުން ދެއްތޯ. އަޅުގަނޑަށް ފެންނަނީ އިނގޭތޯ މާލޭ ދުއްވާ ޓެކްސީތައް ވެސް ހަމަ ވަޔަރު އަޅާން ކަރަންޓު ގުޅާން ދުއްވަން. އޭރު ކަރަންޓު ދޭން ޓެކްސީ ސުއްޓުނީތާ. ހުރިހާ އެއްޗެއް ހުއްޓުނީތާ ދެއްތޯ. އެހެންވީމަ އެ ރަނގަޅު. އެބައޮތްތޯ އޭގެ އިތުރު ހަބަރެއް ފާހަގަކޮށްލާނެ އިތުރު ކަމެއް؟ ދެން ކޮން ކަމެއްތޯ އޭގަ އޮންނާނީ؟ ނެތް މީ ދެއްތޯ ހާސް ނުވާ މުޅި ކަމާ. ފުލުހުން ގޮސް އެތާ ތިބެ ސްޓެލްކޯ ކުރިމަތީ ސްޓެލްކޯ ބަންދުކޮށްގެން ތިބި ކަމާ. ދެން ކޮން ވާހަކައެއްތޯ؟ އެއީ ދެއްތޯ ހުރި ވާހަކައެއް. ދެން އޮފީސްތަކު ބޭރުގަ އަވީގަ މީހުން ތިބި ވާހަކަ. ދެން ކޮން ވާހަކައެއްތޯ އިތުރު އޮންނާނީ؟ މި ކާޑެއްދޫ އެއާޕޯޓަށް ރޭގަ ފުލުހުން އަރާފި އަޑު އެހެންތޯ އެ ވާހަކަ؟ ވާހަކަ އަޑު އިވުނު. އަޑު އިވުނު ދެއްތޯ. އަޅުގަނޑަށް ދެންމެ އެކު ރައްޓެއްސަކު ގުޅާ ބުނި ރޭގަ ކާޑެއްދޫ އެއާޕޯޓަށް، ކާޑެއްދޫތޯ؟ ގާސިމް އޮންނަނީ ކޮން އެއާޕޯޓެއްތޯ؟ ގާސިމްގެ ކާޑެއްދޫ، ކޫއްޑޫތޯ؟ ކޫއްޑޫ، ކޫއްޑޫ ނޫން. ކާޑެއްދޫ ރަނގަޅޭ، ކާޑެއްދޫ، ކާޑެއްދޫ އެއާޕޯޓަށް އިނގޭތޯ. ފުލުހުން ރޭގަ އަރާފި އަދި އަޅުގަނޑު ބުނީ ފުލުހުންނަށް އޭރުން މަނާ އެއާޕޯޓް ހުންނަނީހޭ. ބުނީ ހުން ބައިވަރު ގިނަ އަދަދެއްގެ ފުލުހުން މި ދެން އަޅުގަނޑު ބުނީ އޭނަ ކައި ތިބެދާނެ ޓްރޭނިން އެއްކަމަށް ދެއްތޯ. ބުނީ ކިޔާ އެއްޗެއް އަޑުއަހާ ބައިވަރު އިނގޭތޯ. އެތޮޅު ސިއްކާނެ ތޯނެ. ކިޔާ އެއްޗެއް އަޑުއަހާ ބައިވަރު އިނގޭތޯ. މި ބުނާ އެތި ބުނެ ނުނިމެނީސް އަނެއްކާ އެ ވާހަކަ ދައްކަން ނުފަރާ ބައިވަރު. ދެން އަޅުގަނޑު ބުނީ އާ ކިޔާ ބައިވަރު. އެއާތި އެއާ ފުލުހުން އަރާ ބުނީ އަޅުގަނޑު ބުނީ އެމީހުން ދިޔުން މަނަލީހޭ. ބުނީ މައިތިރިވެލާ އަޑުއަހާ ބައިވަރު. ދެން އަޅުގަނޑު ބުނީ ކިހިނެއްހޭ؟ ބުނީ ކާޑެއްދޫ އެއާޕޯޓަށް ރޭގަ ފުލުހުން އަރާފިޔޯ ގާސިމް އިބްރާހިމް އަތުން އެއާޕޯޓް އަތުލަން. ދެން އަޅުގަނޑު ބުނީ ކިޔާ ބައިވަރު، ކިޔާ ބައިވަރު. ދެން އަތުލީހޭ. ބުނީ ނޫނަކޮ ޕޯޓް އަމުރު ހިފާ ނާދެވުނީ އަތެއް ނުލެވުނު އެމީހުން ނުދިނޯ. ދެން އަޅުގަނޑު ބުނީ ސައްހަ މައުލޫމާތެއްހޭ. ބުނީ ސައްހަތޯ ބަލާލަދީ ބައިވަރު. މިކަން ބަލާލަދީ ބައިވަރު. މި ތެދެއްތޯ؟ ސައްހަތޯ ބަލަން އަދި މައުލޫމާތު މި ދެނީ ގުޅާ. މައުލޫމާތު ދީ ނިންމާފަ އަޅުގަނޑު މި ތީ ސައްހަ މައުލޫމާތެއްހޭ. ބުނީ ނޫން ނޫން މީ ރަނގަޅު ވާހަކައެއްތޯ ބަލާލަދީ ބައިވަރު. ރޭގަ ފުލުހުން އެތަނަށް އެރިތޯ؟ އެހެންވީމަ އަމަރު ތިމީހެއް ކައިރީގަ މީގެ ވާހަކަ ދައްކަން ފަށާއިރު ބުނާ ޕޮއިންޓް. ޕޮއިންޓް. ޕޮއިންޓު ފަށާ. ދުނިޔެ އެންމެ ފަހުން އަޅުގަނޑު މި ދައްކަން މި ޖެހުނީ އޭނަ ބުނި ވާހަކަ އިނގޭތޯ. ސައްހަ މައުލޫމާތެއް އެހީމަ މާ ފަހުން މި ބުނަނީ މި ސައްހަތޯ ބަލާލަދީ ބައިވަރު ތިމަންނަޔަސް ލިބުނު މައުލޫމާތެކޯ މި ރޭގަ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު ބަލާޔާނަމޭ އިނގޭތޯ. އެ ގުޅި ބޭފުޅާ ދަންނަވާތީ މިއަދު ބަލާޔާނަމޭ އިނގޭތޯ. އިތުރު ބަޔަކަށް ޖެހިލާ އިނގޭތޯ. މި މޫސުމާ ބެހޭ އިދާރާ އަޅުގަނޑުމެން ގުޅާލާފަ ކުރިއަށް ދާން. ތަހުމީނާ ގުޅާ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް ތަހުމީނާ. ވަޢަލައިކުމުއްސަލާމް. ތަހުމީނާ ކިހިނެއްތޯ؟ ވަރަށް ރަނގަޅު އިރާދަކުރެއްވިއްޔާ. މި ކުރިއަށް އޮތް 24 ގަޑިއިރުގެ މޫސުން ކިހިނެއްތޯ ލަފާކުރައްވަނީ؟ ކުރިއަށް އޮތް 24 ގަޑިއިރަށް ބަލާއިރު ރާއްޖޭގެ ހުރިހާ ސަރަހައްދަކަށް ވެސް މޫސުން ރަނގަޅުވާނެ ކަމަށް ލަފާކުރެވެނީ. ދެން ވައިވެސް މަޑުވާނެ ކަމަށް ލަފާކުރެވޭ. އެވްރެޖްކޮށް ގަޑިއަކު ހުޅަނގު ދެކުނާ ހުޅަނގުން ގަޑިއަކު 5 މޭލާ 15 މޭލާ ދެމެދު ބާރުމިނުގަ ރާއްޖޭގެ ހުރިހާ ސަރަހައްދަކަށް ވެސް ވައި ޖެހޭނެ ކަމަށް ލަފާކުރެވެނީ. ދެން ހުރިހާ ސަރަހައްދެއްގެ ކަނޑުތައް ވެސް އާދައިގެ ވަރަކަށް މަޑުވާނެ ކަމަށް ލަފާކުރެވެނީ. ދެން މޫސުން މި މައިގަނޑު ގޮތުގަ ރަނގަޅު ދެއްތޯ؟ އާދެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތަހުމީނާ. އާދެ، ޝުކުރިއްޔާ. މޫސުން ރަނގަޅު ގެތޯ؟ މޫސުން ރަނގަޅު. އެހެންވީމަ މޫސުން ރަނގަޅުކޮށް އޮވެއްޖާ މިރޭ ވަޙުދަތުގެ ޖަލްސާއަށް ދިޔުން ހަމަ ލާޒިމްވާނެ ގެތޯ؟ ގާނޫނު އަސާސީން ލާޒިމް ކުރާނެ ގެތޯ؟ މޫސުން ގޯހަސް ދާންޖެހޭނެ ގެތޯ؟ އެއީ ގާނޫނު އަސާސީން ލާޒިމް ކުރާ ކަމެއް ކުރާކަށެއް ނޯންނާނެ މޫސުމެއް ގެތޯ؟ އެހެން އެއްވެސް އެއްޗެއް. އާދެ، މޫސުން ރަނގަޅުތޯ، މޫސުން ގޯސްތޯ، ކަނޑުދަތުރު ކުރެވޭތޯ، އެހެންތޯ، މި ޓެކްސީ ލިބޭތޯ، މިއިން އެއްވެސް ކަމެއް ނޯންނާނެ މިރޭ 8 ގަޑި 15 ކިޔާއިރުތޯ؟ 8 ގަޑި 15 ދެއްތޯ؟ 8 ގަޑި 15ގެ ވަޙުދަތުގެ ޖަލްސާއަށް ދިޔުން ހަމަ އެއީ ލާޒިމް އިސްލާމީ ވަޙުދަތާ ޤައުމީ ރޫޙު. އަރު ބޮޑުން ދެއްތޯ އެއްޗެއް ކިޔަންޖެހޭ. އިސްލާމީ ވަޙުދަތާ ޤައުމީ ރޫޙު އާލާ ކުރުމުގެ ޖަލްސާއެއް އެހެންނޫންތޯ ދިޔުމަކީ ހަމަ ލާޒިމް ކަމެއް. އެއީ ދެން އަޅުގަނޑަށް ފެނޭ މިއަދު އިނގޭތޯ ޕްރޮގްރާމް ނިންމާލާ ދީނީ ޢިލްމުވެރިޔަކަށް ގުޅާލާ އިނގޭތޯ އެއީ ކޮންކަހަލަ ފަރުޟެއްތޯ؟ ކިފާޔަތުގެތޯ ނޫނީ ޢައިނިއްޔަތޯ ކޯޗެއްތޯ ބަލާ. ކިފާޔަތުގެ ފަރުޟެއް ނޫން އެއްވެސް ހާލަތެއްގަ އިނގޭތޯ. އެހެންތޯ؟ އެންމެން ދާންޖެހޭ. އެހެންތޯ؟ ދެން އަހާލަން ރަނގަޅު އިނގޭތޯ. އެއީ ލާޒިމް ކަމެއް ވެއްޖެ ކާކުތޯ ބުނީ ލާޒިމީ؟ ހޯމް މިނިސްޓަރ އަޒްލީމްތޯ؟ ހަބަރަށް ބަލާލީމަތޯ؟ ހޯމް މިނިސްޓްރީގެ ޑެޕިއުޓީ މިނިސްޓަރ މޫސާ ފަތުޙީ. އިނގޭތޯ؟ ފަތުޙީ ވިދާޅުވީ މާދަމާ ރޭގެ ޖަލްސާއަށް ދިއުމަށް ދައުވަތު ދިނުމަކީ ސަރުކާރަށް މަޖުބޫރު ކުރުން ކަމަށް ނުބެލެވޭނެ ކަމަށާ، ޖަލްސާއަށް ދިއުމަކީ ގާނޫނު އަސާސީގެ 67 ވަނަ މާއްދާގެ ކާފުން ކޮންމެ ދިވެހި ރައްޔިތެއްގެ މައްޗަށް ލާޒިމްކޮށްފައިވާ. އެހެންވެ ވަރަށް ދެރަކޮށް ނެތި އޮތީ އިނގޭތޯ ދިމާވެފަ. ވަރަށް ގޯސްކޮށް ދިމާވެ. ދެން މި ގައުމުގަ ބާކީ ކުށްވެރި ނުވިޔާ ތިބި، ކުށްވެރި ނުވެ ތިބީހާ ތިބިޔާ ބަޔަކު ކުށްވެރިވާނެ އިނގޭތޯ. މާދަމާ ރޭ ހަމަ ކޯޓް އަމުރެއް ހިފައިގެން އައިސް ހައްޔަރު ކުރީމަ އަޒްމޫން މިރޭ. މިރޭ، މިރޭ. ތި ޖަލްސާއަށް ނުގޮސް އިނގޭތޯ ތަންތާ ނޫޅެއްޗޭ މިރޭ. މިރޭ ޖަލްސާއަށް ނުގޮސް ތަންތާ އުޅެނިކޮށް އިނގޭތޯ ހަމަ ފުލުހުން އައިސް ހައްޔަރުކޮށްގެން އެއްވެސް ޝަކުވާއެއް ނުކުރެވޭނެ އިނގޭތޯ. ގާނޫނު އަސާސީ 67 ވަނަ މާއްދާ މިއޮތީ ސީދާ މާއްދާ އެއްކޮށް ބުނެފަ ދެއްތޯ. ގާނޫނު އަސާސީގެ 67 ވަނަ މާއްދާގެ ކާފުގެ ދަށުން ކޮންމެ ދިވެހި ރައްޔިތެއްގެ މައްޗަށް ލާޒިމް ކުރާ ކަމެއް ނުކޮށްފިނަމަ އިނގޭތޯ އެމީހެއްގެ މައްޗަށް އޮތް އަދަބު އޮންނާނެ ލިޔެފަ ގާނޫނު އަސާސީގަ. މި ގާނޫނު އަސާސީގެ 67 ވަނަ މާއްދާ ކާފުގަ ބުނެފައިވަނީ، ދިވެހި ދައުލަތުގެ ދީން ކަމުގައިވާ އިސްލާމް ދީނާ ދިވެހިރާއްޖޭގެ ސަގާފަތާ މާދަރީ ބަހާ ގައުމީ ތަރިކަ ރައްކާކޮށް ދެމެހެއްޓުން އިނގޭތޯ. މި އެއްވެސް ހާލަތެއްގަ އެއްވެސް ކަމެއް މަޖުބޫރު ކުރާ ވާހަކަ ނޯ، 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 ނޯ. ކޮބާތޯ؟ ރައްކާކޮށް ދެމެހެއްޓުން. މިހާރު އިނގޭތޯ ތީގެ ދަށުން އިތުރު މާއްދާ ވަންނަން ޖެހޭ ތަނެކޭ އިނގޭތޯ. މިކަންކަން ރައްކާކޮށް ދެމެހެއްޓުމުގެ ހުރިހާ ޒިންމާއެއް އުފުލި މި އެޅިފަ ވަނީ ހޯމް މިނިސްޓްރީގެ، މި ހޯމް މިނިސްޓަރ ފަތުހީގެ ބޮލުގެ އިނގޭތޯ. ދެން މި ޑެޕިއުޓީ މިނިސްޓަރ ފަތުހީގެ ބޮލުގެ. މީ ބޭފުޅު، އިސްތިރިފުޅުގެ ދެއްތޯ. ގާނޫނު އޮންނާނެ އިސްތިރިފުޅެއް. މީ ބޭފުޅެއްގެ އިނގޭތޯ އަމުރަށް ނުކިޔަމަންތެރިވުން، މީ ބޭފުޅަކު އެންގެވި އެންގުމަކަށް ދެކޮޅު ހެދުން، ހޯމް މިނިސްޓްރީން ނެރުނު ބަޔާނަކަށް ރައްދު ދިނުން އިނގޭތޯ. މީ ބޭފުޅަކު ދާން ބުނި ޖަލްސާއަކަށް ނުދިޔުން. މީ ގާނޫނުތަކުގެ އެންމެ މަތީ ދަރަޖައަށް ކުށުން ކުށްވެރިވާނެ ކަމެކޭ. އިނގޭތޯ. ގައުމަށް ޣައްދާރުވުން. މީ ކުށުން ކުށްވެރި މީގެ އަދަބަކީ މީ 1 އަހަރާ 6 މަސް ދުވަހުގެ މުއްދަތަށް އުލުބޭންދުމޭ. އެތޯ؟ ތައުޒީރު. ތައުޒީރުސް ނޫން، އުލުބޭންދުން. ހަމަ ރީތިކޮށް އުލެއް ހަދާ އުލެއްގެ މަތީ ބާންދާއޭ. އެހެންވީމަ ދެން އޭތި ވަރަށް ބޮޑު ކުށެއް އިނގޭތޯ. އެއީ ފަތުހީމެން ވިދާޅުވާނެ ވަރަށް ބައްލާ، ފަތުހީމެންނަކީ ވަރަށް ގާނޫނީ ބޭފުޅުން. އެހެންނޫންތޯ؟ މޮޅު ބޭފުޅުން. ފަތުހީ ވިދާޅުވީ. ކޮއްތޯ ވެއްޓުނީ؟ އެތި ވެއްޓުނު އަޑު އިވިއްޖެ. މީ މައްސަލަ ނެތް. އަހަން ފަތުހީ ވާހަކަ ދެއްކީމަ ކޮންމެސް އެއްޗެއް ވެއްޓުނު އަޑު އިވިއްޖެ އިނގޭތޯ. ފަތުހީ އެއްޗެއް ވެއްޓުމާ ގުޅުން ހުރި. ނޯ، ނޯ، ނޯ. ދެން ހަމަ އަހާލީ އިނގޭތޯ. ދެން ފަތުހީމެންނަކީ އިނގޭތޯ، އެއްޗެހި ވައްޓާލުމުގެ ތަޖުރިބާ ހުރި ބޭފުޅުން ދެއްތޯ. އެކްސްޕާޓުން. އެކްސްޕާޓުން. މިރޭ އިނގޭތޯ ހަމަ ހުރިހާ ރައްޔިތުން މިއޮތީ ވަރަށް ބޮޑަށް އިނގޭތޯ މި އަނެއްހެން ވެފަ. އެއީ، ދިވެހި ހަރުބަހެއް އޮންނާނެ ބެދޭ މަޅިއެއް ނުފެންނާނެ، ފެނިފަ ފެންނާނެ ބެދިފަ އޮއްވޭ. މިރޭ ޖަލްސާއަށް ނުގޮސް ތިއްބަ އެންމެ ބެދިފަ ތިބޭނެ. ބެދޭ މަޅިއަކީ މިރޭ ޖަލްސާ. ކުރިން މިއޮތީ ފެނިފަ އެ މަޅީގެ ބެދުމުގެ ކުރިން މިރޭ ހުރިހާ ބޭފުޅުން ޖަލްސާ ވާނެ. އެ ޖަލްސާ ވަޑައި ނުގެންފިޔާ ކުށްވެރިވާނެކަން މިއޮތީ ހޯމް މިނިސްޓްރީގެ ޑެޕިއުޓީ މިނިސްޓަރ ފަތުހީ ވިދާޅުވެފަ. ފަތުހީ ވިދާޅުވީ ޖަލްސާއަކީ ރާއްޖޭގެ ތާރީޚު ބާއްވާ މިފަދަ އެންމެ ބޮޑު މަޝްރޫއު އިފްތިތާޙު ކުރުމަށް ބާއްވާ ޖަލްސާ ކަމަށް ވުމުން، މި ޖަލްސާ ދާއިރު ދީފައިވާ ދައުވަތު ކާޑު ގެންދިއުމަކީ ކޮންމެހެން މުހިއްމު ކަމެއް. ކޮންމެހެން މުހިއްމު ކަމެއް. އަނެއްކާ ދާއިރު އެތާ ފޯމް ދޮރުމަތީ އޮންނާނެ ފޯމެއް ދެއްތޯ. މި ފަތުހީ ހަވާލާ ދެއްވާފަ މިވާ ގާނޫނު އަސާސީގެ 67 ވަނަ މާއްދާ މި މަސްއޫލިއްޔަތުތަކާ ވާޖިބުތައް ބަޔާންކޮށްފަ. މި މާއްދާގަ ބުނެފަވަނީ ކޮންމެ މީހަކަށް ލިބޭ މި ހައްގުތަކާ މިނިވަންކަމާ އެމީހަކު އަދާކުރަންޖެހޭ މަސްއޫލިއްޔަތުތަކާ ވާޖިބުތަކަކީ ވަކި ނުކުރެވޭނެ ދެ އަސާސް ކަމުގަ ވީހިނދު، އަންނަނިވި ކަންތައްތައް ކުރުމަކީ ކޮންމެ ރައްޔިތެއްގެ މައްޗަށް، ކޮންމެ ރައްޔިތެއްގެ މަސްއޫލިއްޔަތެކޭ. އަދި އެވަގުތު ދިވެހިރާއްޖޭގަ ދިރިއުޅޭ ކޮންމެ މީހަކު އެކަންކަމަށް އިޙްތިރާމް ކުރަންވާނެ. ބުނެފަ މި ކާފު މި އަންނަނީ. ދިވެހި ދައުލަތުގެ ދީން ކަމުގައިވާ އިސްލާމް ދީނާ ދިވެހިރާއްޖޭ ސަގާފަތާ މާދަރީ ބަހާ ގައުމީ ތަރިކަ ރައްކާކޮށް ދެމެހެއްޓުން. މީގެތަ ދެން ވަރަށް ފުޅާ ދާއިރާގެ އަނެއްކާ ތިއޮތީ ކަމެއް އައިސް ގެތަ. މިކަންކަމަށް އިޙްތިރާމް ކުރަން ޖެހޭނެ. ދެން ހަމަ ފަތުހީ ވިދާޅުވެދާނެ. ކޯޗެކޯ ދިވެހިރާއްޖޭގެ މާދަރީ ބަހާ. ސަގާފަތާ މާދަރީ ބަހާ ގައުމީ ތަރިކަ ރައްކާކޮށް ދެމެހެއްޓުން. ހަމަ ޓަސްލާ މާދަ ފަތުހީ ވިދާޅުވެދާނެ ދިވެހިރާއްޖޭގެ ސަގާފަތުގެ ތެރޭގަ ހިމެނޭ ކަމެކޭ މި ވެރިންދާ ޖަލްސާތަކަށް ރައްޔިތުން ދިއުމަކީ. ވެރިންގެ ޕާޓީ ވިޔަސް. ވެރިންގެ ޕާޓީ ކޮންމެ އެއްޗެއް ދެން ވެރިން ދަންޏާމު ރައްޔިތުން ދިއުމަކީ ދިވެހިރާއްޖޭގެ ސަގާފަތުގެ ތެރޭގަ އާދަކާދަ ތެރޭގަ ޒަމާނުއްސުރެ އޮންނަ ކަމެކޭ. އެހެންވީމަ މިރޭ ބާއްވާ ރައީސުލްޖުމްހޫރިއްޔާ ޖަލްސާއެއް ތިބޭފުޅުން ވަޑައިގަތުމަކީ ލާޒިމް ކަމެކޭ. ވަޑައިނުގަންފިޔާ 67 ވަނަ މާއްދާ ތިބޭފުޅުން ކުށްވެރިވާނެ. އެހެންނޫންތޯ؟ އެ ކުށްވެރި ދެން އޮތީ ތަރިކަ. އެހެންނޫންތޯ؟ މިސާލަކަށް ރާއްޖޭގެ ރައީސުންނަކީ ގައުމީ ބޮޑެތި ތަރިކައެއް. ތިބޭފުޅުން ވަޑައިގަންނަވާ ތަންތަން ތިބޭފުޅުން ދާން ޖެހޭނެ. ނުގޮސް އަނެއްކާ 67 ވަނަ މާއްދާ ދަށުން ކުށްވެރިވީ އިނގޭތޯ. އެހެން ރައްޔިތުންނަށް ވަރަށް ބޮޑު ބުރައެއް ތި 67 ވަނަ މާއްދާ. މިއޮއްހާ ދުވަހު މި 67 އެއްކަމެއް ނޭނގެ. ނޭނގެ އިނގޭތޯ. އަނެއްކާ 67 ވަރަށް ލުއި އެއްޗެކޭ އިނގޭތޯ. ދިވެހިރާއްޖޭގެ ދީނަށް އިޙްތިރާމް ނުކުރާ ދިވެހި ރައްޔިތަކު ނޫޅޭނެ. ސަގާފަތަށް އިޙްތިރާމް ނުކުރާ ދިވެހި ރައްޔިތަކު ނޫޅޭނެ. ތަރިކައަށް އިޙްތިރާމް ނުކުރާ ދިވެހި ރައްޔިތަކު ނޫޅޭނެ. ދެން އޮތީ މާދަރީ ބަސް. މާދަރީ ބަހަށް އިޙްތިރާމް ނުކުރާ މީހަކު ނޫޅޭނެ. ބައެއް ފަހަރު އިނގޭތޯ ބައެއް ކަހަލަ މި ބޭބޭފުޅުން ތަންތަނުގަ ސްޕީޗް ދެއްވާއިރު ދެބަހުން އެއްބަހުން އިނގިރޭސި ބަހުން ވާހަކަ ދެއްކިޔަސް އާއްމު ރައްޔިތުން ދައްކަނީ ހަމަ މައް ދިވެހި ބަހުން އިނގޭތޯ. އާއްމު ރައްޔިތުން ދައްކަނީ މައް ދިވެހި ބަހުން. ވެރިން އިނގޭތޯ ބޮޑުން ތަންތަނަށް އަރާ ވަޑައިގެން ދެބަހުން އެއްބަހުން އިނގިރޭސިން ވާހަކަ ދައްކާ މާދަރީ ބަހަށް އިޙްތިރާމް ނުކުރިޔަސް. އެކަމަކު ފަތުހީ ރިއަލިޓީ ދެއްތޯ؟ އެ ރިއަލިޓީ. ފަތުހީމެން ވިދާޅުވާ ގޮތުން އެކަމަކު އަޅުގަނޑުމެން މިތީ ވަރަށް ބޮޑަށް ގޯސްވެފަ އިނގޭތޯ. މިރޭ ތިޔަ ޖަލްސާއަކަށް ނުދެވިއްޖާމަ ހަމަ ކުށްވެރިވީ، ބޮޑު ކުށަކުން ކުށްވެރިވީ. ދައުވަތު ކާޑު ލިބުންތޯ؟ ނުލިބެންޏަކާ ނުޖެހޭނެ ދެއްތޯ؟ އެހެން. ލިބުނު މީހުން. ލިބުނު މީހުން ދެއްތޯ؟ ނަސީބެއްތަ؟ 67 ވަނަ މާއްދާ ކާފަކު އެކަ 67 ވަނަ މާއްދާ ކާފަކު ނޯވޭ އިނގޭތޯ. ދައުވަތު ކާޑު ލިބުނީމޭ މިކަންކަމަށް އިޙްތިރާމް ކުރަން ޖެހޭނީކީއެއް. ކޮންމެ މީހެއްގެ މައްޗަށް ލާޒިމޭ އެހެން މިރޭ ތި ޖަލްސާއަށް ދާން ޖެހޭނެ ދައުވަތު ކާޑެއް ލިބުނަސް ނުލިބުނަސް. އެ ގާނޫނު އަސާސީ ނުދެނީ ދައުވަތު ކާޑެއް. އެއްތޯ ގާނޫނު އަސާސީ ދަންނަނީ އޭގެ ލިޔެފަ ކޮންމެ ރައްޔިތެއްގެ މަސްއޫލިއްޔަތެކޭ މިއޮންނަނީ. އެހެންވީމަ ހަމަ މިރޭ ތި ކޮންމެ ރައްޔިތަކު ދާން ޖެހޭ ރަށްރަށު ތިބި ބޭފުޅުން ހަމަ ފުރަފުރާގެން ވަޑައިގަންނަވަންވީ. ވަޑައިގެން ތި ދަރުބާރުގެ ރަންނަބަނޑޭރިމާރާމް މިރޭ ނުވަދެއްޖާމު ގާނޫނު އަސާސީގެ ތިޔަ 67 ވަނަ މާއްދާ ވަރަށް ބޮޑަށް ހިލާފްވި. ދެން އަނެއްކާ މީ ދުވަހަކު އިފްތިތާހަކުން ނުނިމުނު ކަމެކޭ މީ. ބޮޑެތި މިޔަ ބޮޑު މަޝްރޫއުތައް ދެއްތޯ؟ އިހަކަށްދު ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ އެ އިޢުލާނު ކުރީ. އެ އިޢުލާނު ކުރީ. މިރޭ އިފްތިތާހު ކުރަނީ. ދެން މާދަމާ ރޭ ފަށާނީ. އެހެންނުތޯ؟ އެކި އެކި ޖަލްސާ ގިނަ ކުރެވަރެއް ނޫންތޯ؟ ޖަލްސާ، އެހެން މީ ބޭރުގެ އިންވެސްޓަރުންނަށް ފެންނާނެ ނޫންތޯ ތާއީދު ވަރު. އިއްޔެ ނޫން ކުރީ ދުވަހު ރައީސް އޮފީހުގަ އިޢުލާނު ކުރީ. އެއްތޯ ހަމަ ބޮޑެތި ސިންގާ މިނިސްޓަރުން ތިއްބަވާ އިޢުލާނު ކުރީ. ދެން މިރޭ އިފްތިތާހު ކުރަނީ. މާދަމާ ރޭ އޮންނަ މީގެ ފެށުމުގެ ރަސްމިއްޔާތު. އެހެންނުންތޯ؟ އަނެއްރޭ އޮންނާނެ ފަށާ އިފްތިތާހު ކުރުމާ ގުޅިގެން ބާއްވާ ޖާފަތެއް. ދެން މި އޮންނާނެ ކޮންމެސް ބޭރުގެ ފަރާތަކުން އެހީއެއް ދިނުން. ދެން އޮންނާނެ މި ރަސްމިއްޔާތަށް މި މަޝްރޫއަށް އެހީވެދޭ ފަރާތްތަކާ އެއްކޮށް ބާއްވާ ސޮއިކުރުމުގެ ރަސްމިއްޔާތެއް. ދެން އޮންނާނެ އިނގޭތޯ މި އެހީތަކަށް ހަދާނެ ގޮތަކާ ބެހޭ ގޮތުން މަޝްވަރާ ކޮށްލުމަށް ބާއްވާ މަޝްވަރާ ބައްދަލުވުމެއް. ކެބިނެޓް ބައްދަލުވުމެއް ދެއްތޯ؟ ދެން މިހެން ގޮސް މި މަޝްރޫއެއް މިކަހަލަ ގޮތަކަށް ގޮސް އާހިރުގަ ނިމޭއިރު މަޝްރޫއު ގުޅުވި ކޮންމެ ބޭފުޅަކަށް އިނގޭތޯ މި މުންޑަކާ ކަނޑިއްކަކާ އިނގޭތޯ ދެތިން އެއްޗެއް ލިބިގެން ނިމުނީތާ ދެއްތޯ؟ އޭރުވެސް ވިދާޅުވި ދެއްތޯ ރައީސް އޮފީހުގަ ބޭއްވި ބައްދަލުވުމުގަވެސް މި އޯޕަން ބަޖެޓެކޭ. އޯޕަން ބަޖެޓެއް ދެއްތޯ؟ ދެން އެއީ އިނގޭތޯ ދެން އެހެން މިރޭ ތިޔޮތް ޖަލްސާ ހުރިހާ ރައްޔިތުން ދިއުމަކީ ލާޒިމް ކަމެއް ފަތުހީ ވިދާޅުވި އިނގޭތޯ. އަޅުގަނޑު ބުނާ އެއްޗެއް ނޫން، ފަތުހީ ވިދާޅުވި ލާޒިމް ކަމެކޭ އޮތީ. އެ ނިންމާލަމާތޯ؟ ނިންމާލާ އަޅުގަނޑު ވަކިވެލާނީ އިނގޭތޯ. ވަކިވުމުގެ ކުރިން އިއްޔެ އަޅުގަނޑާ ދިމާވި ބޭފުޅަކު މި ހިއްސާކުރި މައުލޫމާތެއް އަޅުގަނޑު ދެން ހިއްސާކޮށްލާނެ އިނގޭތޯ. މި ގައުމީ ޔުނިވަރސިޓީގެ ފެކަލްޓީ އޮފް ހެލްތް ސައިންސަސް، އެފްއެޗްއެސް ދެއްތޯ؟ ދެން އެ ބޭފުޅާ ބުނި ތަން މި ބުނީ އިނގޭތޯ. އަޅުގަނޑު ދަންނަ ފެކަލްޓީތަކެއް ނުހުރޭ ތާކު. ބުނީ ފެކަލްޓީ އޮފް ހެލްތް ސައިންސަސްގަ ކިޔަވާ ކުއްޖަކު ބަރާބަރަށް ފީ ދައްކަ ދައްކަ ހުއްޓަ އިނގޭތޯ. ހަމަ ބަރާބަރަށް ފީ ދައްކަ ދައްކަ ހުއްޓަ އެއްވެސް މައްސަލައެއް ނެތި ކަނޑާލައިފި އިނގޭތޯ. ކަނޑާލައިގެން އެ ކުއްޖާ ހަމަ ގޭތެރޭގަ ރޮއެ ޝަހީދުވެ އިނގޭތޯ. މި މޮޔަވެ ބޮލުގަ ތަޅާ މިހެން އުޅެން ފެށީމަ ތިމަންނާ އަހައިފީމަ އިނގޭތޯ ކިހިނެއްހޭ ވީ. ބުނީމަ ކަނޑާލައިފިއޭ ޔުނިވަރސިޓީން. ދެން ތިމަންނަ ބުނީމަ ފީ ނުދައްކަންޏާ ކަނޑާލަންނުހޭ. ބުނީމަ ދައްކާ ފީ ކާޑު ދައްކާ އެއްޗެއް. ދެން ހަމަ ފީ ބަރާބަރަށް ދައްކާ ހުރިހާ ކަމެއް. ދެން ތިމަންނަ ބުނީމަ ބަސް ނާހަންޏާ ކަނޑާލަންނުހޭ. ބުނީމަ ބުންޏާ ނޫނެކޭ ތިމަންނަ ވަރަށް ބަސް އަހަމޭ. ދެން މި ވީ ގޮތެއް ބަލާއިރު މި ކުއްޖާ ފުރި ފޯމެއްގެ ނުބައި ތަނެއްގަ ޓިކް ކުރެވުނީ އިނގޭތޯ. މީނަ ކިޔަވާ މާއްދާތަކުގަ ޓިކް ކުރަން ޖެހޭ ތަނެއްގަ ނުކިޔަވާ މާއްދާއެއްގަ ޓިކް ކުރެވުނީ. ދެން އަޅުގަނޑު ކައިރީ އޭނަ ބުނީ ދެން އެ ހަމަ ރަނގަޅުވެސް ކޮށްލެވޭނެ ކަމެއްތާ؟ އެ ޓިކު ކަނޑާލީމަ ނޫނީ ޓިކު ފޮހެލީމަ. ދެއްތޯ؟ އެ ވަރު ކަމެއް ކުރާ ވަރު ކަމެއް ނޫން. ޓިކެއް ޖެހިގެން ކަނޑާލިޔޯ. ދެން އަޅުގަނޑު ބުނީ ދެން ތީ އެމީހުންނާ ގޮސް ވާހަކަ ދައްކަން ވީނުންހޭ ތިކަން ރަނގަޅު ކުރަން. ބުނީ ތިމަންނަ އެމީހުން ކައިރިއަށް ދަނިކޮށް މަގުމަތިން ދިމާވިޔޯ ތިމަންނަ ރަށު މީހަކާ ދިމާވެ ބުންޏޯ އެ ކަނޑާލައިފި ދޯ އަނެއް މަންޖެ އިނގޭތޯ. ދެން ތިމަންނަ ނޭނގުނު އޭނަ އެނގުނީ ކިހިނެއްކަން. ދެން ތިމަންނަ ބުނީމަ އާއެކޭ އެކަމާ ދާހަރޭ މިދަނީ. ބުނީމަ ބުންޏޯ އެކަމާ ޔާމި ޔުނިވަރސިޓީއަކަށް ނޫނޭ. މެމްބަރު، އަތޮޅު މެމްބަރު އެބަހުއްޓެއްނުހޭ، މެމްބަރަށް ގުޅާހަރޭ. އިނގޭތޯ ގުޅާ ސޮއިކޮށްލާހަރޭ. އޭރުން ނިމުނީ. އޭރުން ތިކަން ހަމަޖެހޭނެ. ތިމަންނަ ބުނީ މޮޔަވެގެން ނޫޅޭ އިނގޭތޯ. މޮޔަވެގެން ނޫޅޭ. ޕާޓީއަށް ސޮއިކޮށްގެންނެއް ނޫނޭ ތިމަންނަ މީހުން ކިޔަވަދީ ހަދަ، ކިޔަވަދީ އުޅެނީ ތިމަންނަ. އޮވެގެން ނޫޅޭ އިނގޭތޯ. ބުނެވުންޏާ ދެން ހަނދާން ނައްތާލީ ޔުނިވަރސިޓީ. އެހެންވީމަ ހަނދާން ނައްތާލަން މި ހުރީ މިހާރު. ދެން އޭނަ ކައިރި ބުނެވުންޏާ ނުވެސް ކިޔަވާނަމޭ ދެނެއް. ނުވެސް ކިޔަވާނަމޭ، ނުވެސް ދާނަމޭ. ތިވަނަ ބުނެވު ކާކަށް ހޭ ދެރަވާނެ ދެއްތޯ. މެމްބަރަކަށް ދެރައެއް ނުވާނެ، ސަރުކާރަކަށް ދެރައެއް ނުވާނެ ނުކިޔެވިޔަސް. މިއީ އިނގޭތޯ ދެން ވަރަށް އެހެން ކޮންމެ ކަމަކުން އޮންނަނީ ނާޖާއިޒް ފައިދާ ނެގުން. މެމްބަރެއްގެ ފައިބުޑަށް ވެއްޓުން، ސަރުކާރެއްގެ ފައިބުޑަށް ވެއްޓުން، މިނޫން ގޮތަކަށް އިނގޭތޯ ޔުނިވަރސިޓީން ގެއްލިގެންދާ ޖާގަގަނޑު ސޯދެއް ނޯންނަނީ އިނގޭތޯ. ވަރަށް ދެރައެއް ނޫންތޯ. މިކަމު އޮންނަނީ ކުދި ކޮރަޕްޝަން، ބޮޑު ކޮރަޕްޝަން ދެއްތޯ. ނިމުނު ނިންމާނީ އިނގޭތޯ. ކަސް ކަރަންޓު ގޮއްސާނެތަ ކުއްލިއަކަށް؟ އެހެންތޯ. ހަމަ ނޭނގެ ކުއްލި ކުއްލިއަށް ކަރަންޓު ދާ ގައުމެއް ވިޔަ. ކަރަންޓު ޔަގީންވީ ނޫން ގޮސް އިނގޭތޯ ހަމަ ވާނުވާ ނޭނގި ކަރަންޓު ދާ ގައުމެއް ދެއްތޯ. ދެން މިހެން ބުނީމަސް ބައެއް މީހުން ބުނާނެ އިނގޭތޯ ލަންކާއިން ވެސް ކަރަންޓު ދޭ. މި ގައުމުގެ އެއްދުވަހު މިހެން އުޅޭ އަހަރަކު އެއްފަހަރު މަހަކު އެއްފަހަރު ކަރަންޓު ދޭ. މި ވާހަކަ ތި ދައްކަނީ. ރަނގަޅު ލަންކާއިން ވެސް ކަރަންޓު ދޭ. ކަރަންޓު ދޭ ލަންކާ ތިބޭ މީހުން ރާއްޖެ ގުޅާ ބުނެވޭ. މަންމާއޭ މިއުޅެނީ ތިމަންމެންގެ ކަރަންޓު ގޮސްގެންނޭ. ފޯނުގެ ހިދުމަތް ލިބޭ އިނގޭތޯ. ފާހާނާ ކުރެވޭ. ކަރަންޓޭ ދަނީ. އެ ނިންމާލާ ވަކިވެލާން. މި ބޭފުޅުންވެސް ވަރަށް ބާއްޖަވެރި ރައްކާތެރި ނިޔާމަ ދުވަހަކަށް އެދެން. ޕްރޮގްރާމް ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް.